အားလုံးမင်္ဂလာပါရှင်။ဘာမီကူစတိုရီနေပြီးတော့ကျဆိုပါရစေ။ဒီနေ့မီရိုချန်နယ်နဲ့တက်ဆက်ပြီးမဲ့ဇာတ်လမ်းလေးကတော့စာရေးသူထောင်းွယ်စကြာရေးထားတဲ့မဟူယာညီအမဆွေဇာတ်လမ်းလေးကိုတက်ဆက်ပြီးမှာဖြစ်ပါတယ်။ရွှေတောင်ကြီးပြိုလဲသွားပြီ။မဟူယာဆန်အရဲ့အရှင်သခင်ကြီးကွယ်လွန်သွားလိမ့်ပြီ။အသက်20အရွယ်အပြိုဖားဖားဖြစ်နေတဲ့အကြီးမတင်တင်တိတ်တန်းလောက်တိတ်တက်ပြီ။ဖခင်ရုပ်တရက်ကွယ်လွန်သွားတာအမေကြီးတတဲ့အလွန်ခြောက်ချမိရဲ့အလမတင်တယ်လက်ကတော့ဖခင်ဆိုရင်ဘာဖြစ်မှာ哦တိတယ်လို့လို့မတိတယ်လို့လို့သူ့အတကအခုမှ16နှစ်ဆိုတော့အပြိုပေါ်ဝင်စားစိတ်နှခွာအငယ်ဆုံးတင်တင်လေးမှာတော့ကြီးအတောင်ပေါ့စာမိကောင်ပါမာလို့မစိုးနိုင်သေးတဲ့12နှစ်အရွယ်လူမမဲတတာအဖေဆုံးတာကိုဘာမှသိမသိအကြီးမတင်တင်ဣဒာစိတ်ဝေဒနာခံစားရင်မျိုးကြီးစီရစာကိုအခေါက်ခေါက်ပြန်ဖတ်နေမိတယ်။မျိုးကြီးသူ့ကိုမျိုးကြီးလို့တင်တင်အိဖခင်ဦးမင်းမောင်ကခေါ်တယ်။မိခင်တော်တင်မေကြီးကလည်းခေါ်တယ်။ဦးလေးစိန်တို့ကလည်းအဲ့လိုပဲခေါ်တယ်။မျိုးရလူကောင်ထွတ်ထွတ်နဲ့အသက်40လူပြူသူကြီးဖြစ်လေ။တင်တင်အိဖခင်ဦးမင်းမောင်တို့ရဲ့မိဘလက်ထက်ကလေးကမဟူယာအိမ်ကြီးရဲ့အိမ်မွေးချင်ပေါဖြစ်လေ။ခြံဆောင်ရဦးကျင်နေရဲ့တဦးရဲ့တော်သားလူကောင်ထွားပေမဲ့ပုတ်ထိုင်းတိုင်းမဟုတ်တွတ်တယ်ထတ်တယ်ငငယ်အဆတော်တယ်အင်္ဂလိပ်ခင်မျိုးငယ်လေးရာတထေးချံပေါလူငယ်လေးအနေနဲ့စတော်တာကြောင့်တထေးဦးမင်းမောင်တို့မိဘတွေကတားနဲ့အတူကြောင်းထားခဲ့တယ်ဦးမင်းမောင်ကလည်းညီလေးတယောက်လိုဆက်ဆံခင်မင်ခဲ့တယ်ကိုမင်းမောင်ထိုခေတ်ကဆယ်တန်းအောင်တော့ဖခင်ရဲ့လုံငုံလုပ်ငန်းတွေမှာအမွေဆက်ခံဝင်လုပ်ခဲ့တယ်လို့မျိုးကြီးကလည်းထိုနှစ်တတ္တမတန်းအောင်ပြီးကိုမင်းမောင်ရဲ့နောက်လိုက်လက်အောက်ခံအဖြစ်ကူလုပ်ပေးခဲ့တယ်ကိုမင်းမောင်မိဘတွေရောအင်ကပူမျိုးမှာလေပိုင်ရှင်ဆန်ဆက်ပိုင်ရှင်မော်တော်ရီပိုင်ရှင်မျိုးမျက်နှာပုံတတိဖြစ်ခဲ့တယ်။မျိုးရဲ့အမြင့်ပိုင်းမှာလေးအိတ်ကကျဲချန်ကျဲကြီးမှာမဟူယာဆန်အင်ဂျူကပီးထိုးပြီးမိသားစုနေထိုင်နေ။စီးပွားရေးမျိုးလယ်မှာတိုက်ဖွင့်ပြီးလုပ်ကိုင်နေ။ကိုမင်းမောင်ကအုပ်စပေါ်ယူချော။အင်ကပူမျိုးလေးမှာငွေကလေးကနာမည်ကြီးကလာတာကိုမင်းမောင်ဆိုရင်မသိသူမရှိ။ဒီနေရာမှာမျိုးကြီးအကြောင်းပြောဖို့ရှိလာတယ်။မျိုးကြီးလူပြို့သူဖြစ်တဲ့အကြောင်းဟာထူးခြားချက်ရှိရဲ့။မျိုးကြီးလည်းခေတူမဟုတ်ငငယ်အကြောင်းမှာပညာချုံပြီးတော့လူချစ်လူခင်များတယ်။လူကောင်ထွားပြီးအရွယ်ရောက်တော့ကြကြာရရှိလာတယ်။တထေးအင်ရတထေးသားမင်းမောင်ရဲ့ညာလက်ရောမို့မိန်းကလေးတွေသဘောကျတယ်။ဒါပေမဲ့မျိုးကြီးကလူတက်မျိုးတင်တင်အိမ်ကိုမွေးပြင်းတာဒီကလေးမလေးကိုထင်းရင်ကြောင်းရင်တန်ရုံးစင်တွေ့ခဲ့တယ်။နှစ်တွေကြာလာတယ်။တင်တင်အိမ်မိကောင်ပေါအရွယ်ရောက်လာတယ်။သူ့ကြောင်းကျူကြောင်းပူလုတ်ပင်နေတဲ့မျိုးရပူပြီးတော့တန်ရုံစင်ကြီးပါတယ်။တင်တင်အေးအပြူပေါ်ဝင်ချိန်မှာအရန်လှလာတယ်။မျိုးရတဒါလုံးရားနေတနာကြုံချင်လာတယ်။တင်တင်အေးလေးရောအချစ်ကြီးချစ်နေပြီ။တင်တင်အေးကတော့မျိုးရကိုသူ့ဦးလေးကိုပဲပြန်ချစ်တဲ့ရောင်လွှဲပြီးတော့မယိုသားတဲ့အချစ်စိတ်မျိုးမရှိခဲ့။အခုတင်တင်အေးတို့ဖခင်ဦးမင်းမှာအညာကိုကုန်ကူအသွားပလက်ရောကဆွဲကပ်ပြီးတော့ရုတ်တရက်ွယ်လွန်ခဲ့တယ်။အတူပါသွားတဲ့ဦးမင်းမောင်ရဲ့ကိုအေးကူတာညာလက်ရုံမျိုးကြီးနဲ့စီးပွားရေးမှာအကူရတဲ့ဘယ်လက်ရုံဥစိန်တို့တို့ဟာသဆိုင်ရာကျန်းမာရေးဌာနရဲ့ညွှန်ကြားချက်အရပလေယောဂကက်ဆတ်ရာဒေတာအညာမျိုးလေးမှာပဲချက်ချင်းတကြုံခဲ့ရကြောင်းဦးမင်းမောင်ရဲ့မိသားစုမိမသားရေးပဲကြံရတဲ့ဒေါက်တာမေကိုဝန်းနေစွာရှင်းပြရတယ်။ဒေါက်တာမေကတော့နောင်ယူတွေးပြီးတော့စိတ်မအေးလာပြီ။မဟူယာညီမသုံးပေါ်မှာငငယ်လေးတွေနဲ့ဖတ်တဆိုးလေးတွေဖြစ်ရပြီ။တမီတတင်ဤမျိုးရတမျိုးလက်ထပ်ပြရစေအဲ့ဟာအိုးမမေကလည်းဘာလာပြောနေရလဲတမီကမျိုးကြီးကိုဦးလေးအရင်လိုချစ်တာကုလီကူမစိတ်မရှိပါဘူးဘလို့မှယူဖို့မစင်စားနိုင်ဘူးမမေခတ်တော့တာပဲတမီရဲ့မခတ်ပါဘူးမမေအာကုလို့ကျင်ဦးလေးစိန်ထိုးမမေယူလိုက်ပေါ့ကြည်စမ်းဒါတမီပြောမဲ့စကားလားတမီကအမှန်ကိုပြောတာဟိုနေ့ကဦးလေးစိန်ထိုးမမေကိုပြောနေရကြတာပဲသူပြောရလဲဟုတ်လို့ဖေဖေမရှိတော့သူဆက်ပြီးတော့ဒီမိသားစုဆောက်ရှောက်ပြရစီဆိုတာကောင်းပါတယ်။ပါတယ်။မြေအုပ်တို့ပြူလျာကြောက်အုပ်တို့နဲ့စားထိုးလို့ရတယ်ဆိုလား။တော်စမ်းမှာကြောက်အုပ်တို့ပြူတာပါ။မြေအုပ်နဲ့စားထိုးရမှာပါ။အဲလေမြေအုပ်ပဲဖြစ်ဖြစ်စားထိုးဖို့လိုရင်တော့ထိုးရမှာပါမမေ။ဟဲဟဲမမေကစားထိုးခြင်းလို့ပြောနေတာမဟုတ်ဘူးတမီးကြီး။ဦးလေးစိန်တော်ဟာဖေဖေမမေတို့ရဲ့အားကိုးရတဲ့စီးပွားရေးဘက်ကလူယုံမဲမလားမမေသူ့အမယူလို့စိတ်ကောက်ပြီးတော့တခြားသွားတော့ရင်စီးပွားရေးမထိခိုက်ပေဘူးလားဒီလိုနဲ့နောက်6လကြာတော့ထုတ်တင်မေဦးစိန်တော်ရက်ွက်လူကြီးတွေနဲ့မိတ်ဆွေအနေငယ်ရှိမှလက်ထပ်ပြီးတော့
เอ็งเอาเด็กถูกเกเรแต่มาเราไม่รู้ยาโกเซนโดตุทัลละอุโมยุทวาระเทมีอ่ะมันจริงนะเช่นน้องมาจริงจริงอีกกว่าตัวอุลัยยินรู้แบบเช่นนั้นไหมตัวโจซาเรตันเช่นมาลาจ้าตบเบาๆยาเลยเนี่ยเราตีขมีอ่ะสะสมจ้าจีบอ่ะมีอ่ะเนี่ยตั้มมีจริงเนี่ยตบเบาดูร่ามมาเต็มกระเป๋าตัวอะไรตัวกูไม่มาวันเลยตบเบาดูเกเรคัดจ้าตั้มมีจริงจริงอีกกว่าการเงินเสียอุลัยยินรู้เช่นนี้อ่ะคัดจ้าไป ก็หัวกาเพื่อนมองจังเลยเพื่อนไหมเพื่อนมองหัวละที่กองเลยอีท่าลีนี่ลองเลยนะเว้ยจริงๆแล้วเนี่ยมาอยู่ดูตัวเลยอีโอจีอะไรไอ้ชาเด็กหัวยันยันน่าตาไปอะเว้ยหัวกองเลยจีอะไรเนี่ยไม่อยู่ตายมีสิ่งนั้นจีบเอาเนี่ยดาวเสือไม่ชอบอะไรเนี่ยมารัวเนี่ยเนี่ยตั้มมีจีอยู่ตบเอาตัววิตาลุ่มอ่ะเช่นบีละกูรู้อะไรอะวันตาลาบาร์มาเย่สิว่าไอ้ตั้มมาอุ้งเส้นตัวอะอุ้งไม่มาเว้ยเลยยงจะสุขเพล่า เราจูซ่ากันเลยสว่าประตูมาไม่ติดจะไม่จูซ่าลูตาเลยปั้นเส้นสบายเส้นกูต้องยังไหวลงเงี้ยปั้นเส้นเลยลูยงยาดูยาสิเกล้าพี่เด้ทีนี้ยังอุ้งเส้นตัวจูซ่ากันจะเอาเงี้ยสิมีกูประตูมาไม่ยิ้มอแม่น้าอุ้งเส้นตัวยังมีบารีเนี่ยอุ้งไม่มามีบารีอะปูบาร์ละแท้กันเลยอะสีบาร์เปลี่ยนไปเลยปั้นเส้นเว้ยอุ้งไม่มามีบาร์ละแท้จ้ามาทีนี้มาเลยอะอ้าวเราอุ้งเส้นมีเว้ยอุ้งเส้นตัวมีบารีเลยอะสีบารีอ้าวว่ามีขังกันยังไง อุ้งเส้นดูมาอุ้งไม่มาโน่เนี่ยมีตาสูงเฉยยันยูตะบอชี้อะไรเท่ตุ้งเงยเงยทำยังสีจางเกะทอดเทมียาเลยปูวิ่งมียาเกะอุ้งสบอยู่ชอบอุ้งไม่มาเว้ยละแข่งเกะอุ้งเส้นดูสีเดียมาแค่ไม่จีน่ะกูอุ้งเส้นดูเป็นกูกันจะมาลีตาเกะวิอุ้งไม่มาเปลี่ยนยากันเนี่ยกวนลุงเชียอุ้งเส้นดูตะตะล้มยองเลยเนี่ยเอ็มแม่ก็เอาใจพอเกะ ตัวอุ้มไม่มาเวจ้าทอดเทมียูอยู่หรอชิวกุญยาบ้าวิสิ่งเดียวมาสามจีละตัวพ่อเลี้ยงกับพี่ชี้ยังไม่เท่งเลยทอดเทมียูกูรอเล่าไว้ปานสังเกียบิสิ่งก้าวชิดูมาเดอุ้งเสียทุกพอกูมาปานสังวยาทอดเทมียูตะขาดขาดอ่ะกล้าซ่าเจ็บเป่าไหลกูตู้ละกูเดียร์ยิ่งลบเช่นไหลทอดเทมียูนักข่าวมันตีอ่ะเมาถังยาเลยตะขาดเดียร์ทอดเทมียูตู้กองกองมันเสียเสน่ห์ขามา เปลี่ยนเปล่าจัดเลยมาม่าจะนอนพามันจีนเสียชีวิตเลยจะนอนแล้วทำไมยังมาไม่รู้แล้วถ้าถอดแต่สามย่าก็สิว่าปุ๊บเช้าเลยมั้งล่ะเท้าจีนจะนอนลุยเนี่ยมาหกเดือนเปลี่ยนหกลุยถ้าตาเจ้าตัวเตี้ยเนี่ยไปเอ๋ว่าที่อะไรเชื่อเทมเต้ว่ามาเอาตัวฮะเปลี่ยนเองว่าละมาม่าเอ๋มึงว่าอย่าเบาเสียงสิว่าแบบมาเย็นจระตีไปที่แม่กูเซนโต เสียงตะเทียบเอเยอะเด็กอะไรบีเอเยอะเต่าอย่างเราไม่ได้จับอันเนี้ยไอ้มาเต่าเลยยาตาเว้ยแต่พี่เอ๋ไว้ใครใจตัวลุยซาเต่าบ่ป่าเลยงาเป่าเต้นอยู่เนี่ยดูตัวมาเต่าอย่างอุล่ะอ๋อเอ็งขอพี่ดูเต่าบ่เป่าเต้นอยู่จู่หนังมวยหน้าหน้าเว้ยอุซ่าก็มีแต่สุดเลยพี่อ๋อที่รู้เนี่ยอุซ่าดูตัวเป่าเต้นอยู่เอ็งขอพี่อ๋อเอเยอะไว้เพื่อพี่เด้อเป่าเต้นอยู่ยังมาเลยแค่ช่วงเงินเนรีป่าลิชีเอ ที่แม่กูเซนโดขมย่าตั้มมีแบบชอบตาจีมาพี่อยู่ยังพี่เนบีขมย่าเนี่ยมันดูเนาะฮ่าที่รู้น้องเนี่ยอาจจะตั้มมีมาหอบผู้ใหญ่ตีตาเนี่ยจะตั้มมีมาหอบผู้ใหญ่เนี่ยตีจู่จอมเนี่ยพาเลยไม่ยอมตั้มมีอุเชนียละอยู่ว่าอยู่เวลากูรู้ที่สักก้าอุเซนโดยังเนี่ยมีอุเวนไซต์ตลอดสุดเนี่ยหน่อยมูมูอยู่เนี่ยไม่ยอมตั้มมีจริงจริงอยู่เช่นจีนี่มีเอ แต่เจ้ากูนัดเช้าเจ้าที่ตั้มอยู่ตัวสองนั่นหรือว่าตัวเข้มจีเกย์ทอดเทมิโอก็เลยซาเชียยาวไหมเนี่ยมองไม่เห็นเองการที่เขาพูดแต่จามาไอ้การที่เขาไม่ไปมีชาวจริงๆอีตัดที่ยาเลยอาบ้าชีรัวไปเอลิมิชิบิเมะอาบ้าส่งไปยังน้องมาเมียที่เขาไปอีปุ่มมาเลยสิลุเลียเชียนยามอยู่มาหรอไปมีเองแต่การเลี้ยงจ้าอะไรไม่ไปมีกูเลี้ยดูวิวที่เขาพูดเนี่ยลุ้นเส้นสาวิโอน่าสนใจเสียมาก ชีดันจะเชื่อใจอะไรอ่ะมีอะไรทูตันมาจ่ายอ่ะจริงๆเลยล่ะพารุลาเลยทำไม่ได้เสียมาอันนั้นก็เปล่าเลยเถอะลีดันจะดูใจอะไรอ่ะแต่มีไม่เอ็ดเดียวล่ะฮะเอ้พารุสิงห์ดูยังแต่ตอนนั้นดูไปไหมจ้าหินตะลุเจ้าเนี่ยเทมิโอเอาคะแนนท้าทายอะไรเด้อลีเซอร์ยังแต่เนี่ยกว่าปีนี้มาจีบเพื่อนรู้แต่ไม่เอ็ดพารุปีนี้มาไม่ไปด่าเลย เอ็มมี่มันขับผู้ลากเว้ยแต่ไม่เอ็มมี่ไปหยอกพี่มาพี่แม่จ๊ะมองในหมาเด็กๆอินะผู้เลี้ยวและจีดูขัวพ่อพ่อลีลาเมียเด็กๆอินเล่นตัวตลาบาลามันตีตรงลูกตัวเอง
จีจันจีจันกูปูนี่ตัวเว้ยเขาไปเอ๊ะไม่ไปพี่ไปบอกเช้าลุลุตะกูลงตรงนี้มาละอีเลยปาดูยาพี่เจ้าสุดแต่อาปุ้ยพี่ได้เลยนุ้ยเอาสบายปาเจ้าพี่ได้เลยเช่นเจ้าพี่ได้เลยน้องโตตินเดออีกเดียวมาจะไปตัวลงนุ้ยทุยอ่ะพี่พี่ได้เลยสองเดือนยังมาไม่ได้ทุนยามาตินเดออีกมาเนี่ยโอ้ตัวเหมียวสีตัวเลยเจ้าหน้าที่จะจ้าตัวเดียวเอ๊ะก็เนี่ยยิงกันเนี่ยแข่งสาลายาเลย อุ้ยน้ำมันเนี่ยเจ้าจีเอ๋อจ้าเสียนตัวผมเนี่ยจริงๆอีบลูแข่งซ่าอะไรไม่ตีเว้ยพี่อุ้ยเปียกแค่ยาลีเอ๋อเต่าเลยเต่าเลยงั้นมาพี่สร้างไงยี่ปะมาเส้นตัดเต้พี่อุ้ยเดียวว่าจุ้ยอธิอายุเอ็นเอาโก้ก็เก่าเปล่าไล่ตัวชาลอยตัวบาดด้วยสองตัวกูไม่เหงาแต่ใช่ไหมแม่จันตัดตัวแกบีแต่แม่นิ่วลาซาลายคำมา เต็มเต็มยังไปค่ะอ้าวไม่อาหารเรามีเวลาจ้าปูวิสุลาโรเลยอะไรอะไรเป็นไรเต็มมีจีอีนิ่งบอกว่าไม่อยู่มันแม่เจ้าแสนไปยุ่งในเชิงด้วยเนี่ยเลยเจ้าแสนนิ่งไปดูในลุงจู่ๆพี่แค่อะไรเต็มเต็มอีช่องเปิดช่างโอเลยอีเต็มมีอีพี่ละมาหรอพี่เลี้ยงลูกปีบ้าไม่ไหวไปดูในเลยสอบเจ้าตาเจ้ามีไอ้คลีไอ้พี่ดูเนี่ยเต็มมีอีปีซาบ้าไหมเต็มเต็มอีปูวิ่งงูชาไรเด้ โดยเดิมไม่สิ่งเดียวเลยสุดท้ายเองชีก็มาทายเนี่ยอุ้งเส้นดูกูยิ่งชอบไม่บอกแล้วขอบอกจีอะไรนี่อยากจะตัวบีแต่ไม่จีจีโลกีสังโอนี่ลูกมาเปลี่ยวเลยไม่อยากจะตัดเจาะไม่เส้นไปไหมถ้าสูไม่เส้นไม่สวยเอาเนาะพาทวีเนี่ยพี่ตาพาโดยเดิมไม่จ้าชามาทำยังไม่ตียาเลยกูเส้นดูดีลูกไม่รู้ลองว่าไม่เท่านะ ถึงกว่าเช่นยังไม่รู้ท่าออมีหรอไม่เย่กูไม่มาเองซีเซนี่มันเป็นสิ่งมากะดูว่าลูกเปียกูดูเท่าท่าบ่าวแต่ว่ากูดูแลเทมันน้อลูกอ่ะเจ้าสูเลยเนี่ยเชิงช่างตียาอ่ะแม่น้องอุ้งเส้นโตโตเดมีอยู่ตามมากะลงเงินซีเซอาล่ะมาอุ้งเส้นมีท่าจ้ากูมาตีพิมีเอ๋ลูยงน้องมีอยู่เยอะสิเอ๋ตัวลูยงลูอ่ะอู้ไม่มาเกลียดลงเบียนะอุ้งเส้นโตเนี่ยขันเดียกงยงลูกเปียนี่ถูกเช่นเด้เขาเปี๋ แต่ไม่เอี่ยนเลยจ้ะที่ลุยลุยลูกพี่ตัวอยู่เวนทางไกลก้าวเลยสักอ้าวหน้าบ้านทำไมที่ลุยว่าวันนี้วันนั้นเช้ามายี่จีรักขันมาเลยตัวเต็มไม่เส้นสันเนี่ยพูดเปลี่ยวไปมาปีสายก้าวมาแล้วเลือดไหลทั่วเองก้าวมาสบายพี่เด้ช่วยไปที่ลุยลุยเอี่ยมีมาเลยไม่เบาที่ดำยันยันแล้วทับไปหลายทางไปก้าวมาเลยที่แม่แต่ไม่เอี่ยกูเกย์สาตชาปานี่แล้วมันไม่ใช่หรอ นี่หุ่นตัดได้สับเช่นเนี่ยมีอยู่เนี่ยปีสามเองอันนี้สี่สิบไล่ทองไหมชิงงูนกเป็ดทานะโกเวจะเอาตัวลงมาหาเนี่ยมีอยู่เนี่ยเป็ดทวีเนี่ยลุงจะดูพี่หรอโกเวชี้จะมาเปลี่ยนเนาะฮะเป็ดพี่มาเลยไหมไอ้ลุยอยู่มูน้องไม่ยอมไปปีทุกอาดามอยู่ไม่รู้จะเปล่าไหมเอ๊ะที่รู้เลยยาวไปที่ลุยอยู่ยังนี่ยังไม่สวยแต่ยังเชียร์อยู่ไม่ตัวเว้ตัวขอบอยู่เปลี่ยนไล่จ้าสุ ที่รู้เนี่ยมีอยู่ขอบอยู่ต้องยาวแต่เขาจะสามีสวยหนุ่มเจ๊ที่รู้ก็มีอยู่เขาที่ต้องมีอยู่เพราะเราเชื่อตัวเองว่ามามาตีบาร์เองคู่มีอยู่ต้องมีอีนั่นแหละทับไปมาลูกก็เอ้าฮะแต่แกล่ะมามาอีอ๋อแล้วแค่มีนะเอ้ต้องมีอะไรแล้วแค่มาเลยทำไมตะคุรอชีเอ้ที่รู้เลยอีอ๋อไม่มาเลยบ้าตัวมาลูกเดียวเนี่ยมามามาเพี้ยเขี้ยวอากูโกเวนชินีบีอ่ามีอยู่ไหนมาล่ะ จะน้อเลี้ยงจูเวนแทนพี่ยามไหมบ่ใช่ป่ะเลยที่เกลียวจะน้อตายอย่างนู้นแต่พอถามว่าไหมวันตาไหลตาเกวมีอยู่ลูลูว่าใช่ป่ะเลยโจเดเมียวันนี้วันตาเปล่าเลยเดี๋ยวอีอาเส้นสายไปอ่ะต้องจิ้มเปล่าเลยมีอยู่อีเอี้ยแม่อาหน้าป่ะเลยไอ้ลูโยมาตัวโยมีอยู่สิมาไอ้ยามาสิมาเข้ามาอ่ะอะไรประตูเลี้ยงสวาร์ตีถามว่าเข้ามาเลยนี่ว่าจะประตูแบบพี่ ตู้จะมีอยู่อีอยู่ยามมั้งเจ้าสุรามตียาวไหมอีอยู่ตัวที่ยากาตนาเนี่ยตัวสามีอ่ะตาวไม่ได้ตัวแต่ช้ามาบูเช่พาทวีเซ็งตัวอีอ่ะพาทวีสวยพาทวีสิสิจีบาไม่เช่รู้ยังไรดากว่ามีอยู่จะเช็ดออกใจออกยังไรเด้ไอ้น่าละที่จะเจ็บเบาสูบินยี่นี่ปัจจุบันเดาอยู่ยังตายอยู่ท่าวิอ่ะตลอดพี่ตลอดไหนมาละจะน้องปากการอย่าบาร์เลยคุณรู้ว่าตา ตู้ตัวป้าตู้ตาว่าสบายอ่ะพูดไม่ชอบพูดยี่จีบาร์เลยถ้าเราใส่ใจทำอยู่ป้
Mama tu dikali ke sapa orang ni, cepat pun apa pun orang luai. Tu mula jenah kali, tayang sen si mana lah. Elo lumiu apa sura apa, tu ni ni dah tawan melayu ya. Tawan melayu tu macam cara, aja kah melusa, tu kah pun melusa. Di luar pun mama rua, cewa kiri tawan apa, penen. Di luar lumiu siapa kiri tawan, pima apa, lulu ni pibio kiri di macam mana. Tadi elo sesi tu ada, cuma cawe orang ni. Oh, mengubahnya kuah. Mewi itu kongkong ni lagi bau me. Mewi ni dah temui yo, main cuni aja ni. Tenten ini enggak mesti naik nabi. Nampi malu. Mewi ni usang dulu, pari ni biar pari pihat lagi mesti. Mewi ya tak dulu, usang dulu. Si tuan ni cakap jauh dulu. Usang dulu mewi luka topi deh. Cawan ni alam ni tau lagi deh. Mewi labi yo itu yuti luka suvio. Cawan ni dah nyanyi kare. Longjong yo ni cakap ada lagi deh. Tapi memang juga agak sama we. Tiada nama we tiada nama cip yang itu we. Tiada apa penyakit penyakit kuih yang jadi. Nyanyi luye itu lo layak pijan sejauh itu. Sejauh itu usang doa cipta itu. Tiada ingkung we memang cecah boleh tato ni. Tapi memang kurang seni lo. Aku tidak tidak cina lo. Ibu yang ini lo le. Ayo ne. Tiada ini tu kesal tu bata pihsi mo sumpah lai de. Lain mana sesama. Tiada ini Sini temui pihak topio, tuku tu sosi ye ne. Usai dua siya kopi liya, ambu sahi pita jare. Tui papa ambio, ni makan, cuma boya ni long biu ne. Tenten i ti song liye. Tenten i masih mula ti bom ye no, tapi dah lalu caw caw dua le. Angin mana yang pade, tenten lana tenten liru. Tua temui mana apa ni asal? Betul usai dua le, caw pi sibo, lana pi sibo. Mingkli lu cai dede sakong tau perlu, aloga apian we la cuye, kiri apian soye, mingkai ye mui uet salah lale we la piye, puyo kamu sapu mulu, tu ye apie pi sini ye, la tenjaro, tenle la tu piu la cale, tu tapian, secau ne ye mingkli pipi, we kamsa la uet cene tenle la po, tu keka kisane uet sario, tenle we nailo wan ta cene meso, mimi piu apie sibu suyo, tenle ini kane ikhao. ก็สมมติแบบจุดยังไงเด้กูรู้สิ่งตัวเองเลยยามเนี่ยคิดมีติดเลยเจ้าป้าแค่ไหนไอ้แค่สาวติดจิตกูรู้นี่จริงจะไปเปล่าเลยเก๋บีจริงๆแล้วกูอีกแค่มันเนี่ยชอบพี่เขามาพี่ชินสวานีไทยลีรอเลยแค่เนี่ยก็เดียร์ยาเฮ้ยเนี่ยยากูไหนเก๋บีไม่อีเด็บีไอ้ลูกช่วยถอดจริงๆแล้วตัวอวดด้วยความมีเลยฮะ มึงเชื่อตัวเองกันเด็กก็ไปบอกมีมาได้ไหมล่ะตัวเองเองกันเด็กก็สูบบุหรี่ออกจากเอาไปไล่เด้แต่เดี๋ยวแม่บิวชิมาเยี่ยบบิวจะได้มาก็ไล่เลี้ยวตัวไอ้แค่สาวตัวอวดดูความชอบใจเด้จะยังเอามาปล่อยเลยตัวกูลงละลายเลี้ยวจริงๆใช่ไหมจะได้มาก็ไล่ไก่เปลือกทลายไปมึงยังได้ไหนล่ะเปล่าบิวพงด้วยโอ้ยที่แค่สิ่งลับอยู่กับที่เด้ เดี๋ยวเล่าไปเพื่อสุดๆแค่สิ่งความเมื่อแล้วนับปากกาอวยกุศลพงในรูทิ้งยาเลยที่รู้เวลาสั่งเล่นมันเนี่ยบุแต่ส่งเดียวกันก็เปลี่ยวตลอดจามีเลยแล้วมีอภิวจิไลท์ต่อเชื่อเย่เย่เนี่ยเพื่อความตาตลอดอัตตาอุณหภูมิจะมีมีเนี่ยมาไม่ติดเดียร์เอเย่เลี้ยวเลยที่เนี่ยจุดตาเลยจะต้องมีท่าเปลี่ยวไล่ก้าวเปลี่ยวท่าเปลี่ยวกระเดียบเปลี่ยวตัวมีเนี่ยเจ้าเจ้าเนี่ยเชื่อยาสาวสวยบีข้ามุ่งชมวิวยิ่งต้นนิมีเนี่ยมาจ
bet sound levy or they say so at the sound lane me, eh? Megan ate your dory. I met him a mamma ea, though a wood with chumma ape la bionia. Nanadi minatane bionia. Jock with hands and loose of me, so so out to chup on dare. Piocia a wood will pit him be, eh? Didn't let len no dory. Do me along with a mount el gilalia. A yate the tentacle, cut off copy and shiny the lulu. Didn't let two angel you with eh? ไอ้หนาวอตาแลไอ้ไล่เดติโลเวนุยมกงเงยยับไปตินเดละไอ้จีควาไปไอ้ตาไอ้เยตะคูอ่ะตุ่ขันเนมาคลูละข้าวตอตั้วนี่ตะโลเมียจ่ายาเดมะมะอีเสิบปูโลงาวล่ะซอกๆตาเวลุอตวยวนมิยอจ้าวเสิบถุยเปี่ยวตั้วเดสิเดมาลงจมุชิลาเดอะติ่นเยลาเดข้าวตอข้าวเปลี่ยนฉีดาวนาแกยเม็ดข่นเลลาบิยอตินเดละไอ้เปี่ยวตั้วเดฮะบาตันอีบาเลชูเช่ชูเช่เนอะตัดชูตันเปียนเนมะมะเยปิงงุจิเน่
ลูกยิ่งจี้อ่ะพาถุยมาพาถุยเส้นดูเสียจินเดล่าตัดที่เวลาวิ่งคงท่าไรเด็กกระเดี๋ยวเสียไปยันนี่ตัวพาถุยอ๋อตัวเว็บอ่ะตาจินที่ตัวมาจินเดล่ามามีมวยได้วิลเลสเล็บเช่นนี้จ้าตัวเวลาเลยเจ้าเสียสวาตกาสีทั่วไปพาถุยเอลล์มาเอาพันสวยเลยสุยงมีพี่เดียวมาเวลเล็บเปลี่ยนเนี่ยจินเดล่าไม่ได้ไปอยู่ที่ทำมาเวงกันนี่ใช่ไหมพาถุยเส้นดูตัวสุดแรงจังกันไรที่กามา ล่าเหม็นกูเว่ยตัวใหญ่ไปอ๋อเนี่ยทุเรศเด็กแกแต่ตอนที่เราไล่กูล้มมันมีบูบ้ากลับไปปาด้วยเส้นตัวเดินเล่นสิตัวพี่ก็กลับไปเดินแล้วก็อายาปายาพับปวดไว้ตัวละจีนับปะกูเพี้ยเพี้ยเลยอับปายเหนียวเลยปาด้วยตัวละจีนรีบอมเหนียวยาตาแต่ทว่าตัวเลยฮะโอ้เดินเดินแล้วมันหอบบ่เดินเดินอีเบ้ปาด้วยตัวละกูยกพี่อ๋อน้องกูจะเล่นสุดตัวเลย ยังลงจีบอยู่ทำไมแต่พี่ตัวเองสิ่งที่พ่อพี่ตัวแม่ไม่ได้ตัวยังก็ไล่เด้ที่แม่จีสันพ่อด้วยเส้นดูจีเลยเช่นแม่โคเรียมยาชาการิจ้าลาบิลาเช่นอารมณ์ตั้งมาแค่ฮอริคานาโกลีกูพาลุจ้าวเนียเลยจริงๆอีพี่ไล่เด้แต่จริงๆแต่ลูกเทียนเสียไปเลยพ่อด้วยเส้นดูเจ้ายังสาวเฮลี่เลย เดี๋ยวเราตุลาหน้าเพื่อช่วยสั่นแดงมีอ๋อพาด้วยเส้นดูเลยเปลี่ยนตัวอากาศโยอบีอ๋อทับเจลีอ๋อเลยเดี๋ยวเราก็สร้างกองต่อการจุยเก็บไว้กองสาราเรื่องเป็นไปอ๋อโยอังเต็งตัวเงยพาด้วยเส้นดูเดี๋ยวเราไปเจอไปสิบอ๋อลาบอมยาสัตว์ชีวิตก็เจอเงยตนาอยู่อ๋อกูรับปีบีเดี๋ยวเราไอ้ลมอยู่ด้วยเนี่ยมีอ๋อตุกุดูที่เราด้วยได้ด่าละมามาเดี๋ยวเราไปกูสาด้วยยาละมาอียาไปด้วยเป็นยาละ คุยกันลุ่มยาตัวกูลองบอกแม่บอกเลี้ยงผมช้าๆมันยังลงยาวไว้แล้วออมมีอยู่เลยแม่นั้นมาจริงๆแล้วยังป่วยมาฮะจริงๆอีป่วยไปไม่รู้ป่านนั้นมาใหม่ยังทุกสิ่งทุกอย่างต้องใช้แต่หนูเนี่ยดูไม่ยอมยังมาเลยรู้ว่ายาวลาจ้าเลยไม่ยอมมีมือได้พามือได้ป่วยใจเนี่ยมือตัวมันจะเย็นเนี่ยจริงๆแล้วก็จริงๆอะไรก็ไอพี่คนนั้นเสียพี่ไปไปเลยเดี๋ยวไม่ยอมมาวันไปวันด้วยจ้าพี่ก็ติดต่อติดไปจ้าเลย ไม่พามาไม่พามาเลยไม่เปล่าจริงๆแล้วพับพี่แกพับพี่เนี่ยสุราอยู่ยามาลีจริงๆเลยตีภาษาหน้าเลยไปหรอจริงๆแล้วก็ร้ายตัวบาริพี่ตัวมาเลยตัวลูกไม่ยานายเอาน้องยามาหรอจริงๆแล้วแค่ไหนโอจริงๆเลี้ยงเอาไอ้ปูด้วยไม่อยากสิเซมไปเลยแต่ไม่ยอมมาปูเนี่ยไม่ยามาเลี้ยงปูตัวคิวใส่ปะไอ้บ้าตัวอาการต่างๆเลยไม่มีสิมาบ้าตีพี่ยอมมาปูยาบ้า โอ้ตมีอาการต่างๆเลยไม่มีสิมาไปไม่ละพาด้วยไปลุ้นเลือดตัวพี่อยู่ลาเลยมาไม่ดีอ่ะเฮ้ตัวไม่มีพอเลยไอ้กระเดมาตัวมันเล่นไหนมาโอ้ตมีอาการต่อชาวไม่ตัวลุลาพี่เลยไหมตมีตีชาไปตาบ้าถ้าสุดตุสิมาต่อปูจะชาวเชียร์ไหมเพราะเราจะส่งไม่เชียร์สุวิโอที่อายุต่อมาเขาอ่ะจะช่างไก่ทามาโอ้ไอ้ยังยามาเลยแค่มาจุยานี่จะทุลุยอะไรกำลังจะคูชัดจะไปตาบ้าไหมไอ้เราเก่าเนี่ย ตมีเล็กแค่ยังไม่รู้ตมีอาจจะเอาเทมโฮโดมามาอิชิเอทูน่าเอาจริงๆแล้วก็มันนี่ยากพิจารณาอยู่พิจารณาเลยอะโจทย์เมย์นั่นจริงๆแล้วจะรำมาเรื่องของจ่าเลยตมีมาเล็กพอชีเลยแต่เอาเทมโฮเปล่าจริงๆเลยอะไรเปล่าเลยประตูเลยคอยมาจิตัวเลยจริงๆเลยอะข้าจะมาพอดาเลยมองชาดาวทบจ่าเลยทูด้ามองเปลี่ยนดาพิจารณาคลุกคลุกในรายดานเลยหรือเล่ามาแค่ท้าทอลลันเลยทว่าไร เมื่อมาเนี่ยเมย์ที่ได้กูพิจารณาไว้พิจารณาจะเอามาลุ้นเล่นท้าเป่าหนีท้าทุนอยู่บ้างเต็มไปท้าเดียวอุ้งเส้นดูเส้นเดียมาพะเวงมั้งจ้ะหัวเนี่ยว่าตัวเยสเส้นเดียมีอ่ะจริงๆแล้วเขาต้องดูเนี่ยเพื่อนเวงเลยอ่ะทำไมตัวสูบเปลี่ยนเส้นอยู่ลูกเขียวแล้วล่ามามันจีเนี่ยที่ดีกว่าเอาเยสเส้นก็อยู่ลำมอบีอ่ะน้องจะจิ้วจู้ซาเลยอ่ะไหมเนี่ยมาวันนี้ ลูกยิ่งก็จริงๆแล้วแค่สิมาเยอะตัวเลยการล้างตอนนี้เพิ่งจีเลยอ่ะโตเป็นอะไรเลยอืมที่ได้ไม่ใช่เลยที่ก็มาเลยขั้นต่อตื่นเล่นท่าเที่ยวไปเลี้ยงเอาทองพันมาลุ่มยาแต่ไม่อร่อยเว้ยนายเอาลูกทารามยาละอุ้งเส้นดูด้วยแต่มีเว้ยมีขนาดใหญ่หน่อยแต่ก็ตาลิฮาบีน่าเสียมีสิ่งที่ทำอยู่จีเลยแค่ไหนมันยิ่งลุ่ยลุ่ยตีจารีลาบีอ่ะแต่ก็เพิ่งเว้ยเลยเด้ปีอ่ะเปลี่ยนไปเลยเด้ กระเดี๋ยวส่งปากกาจริงๆแล้วเนี่ยนาเลียเปลี่ยวไม่เอาเลยลาลูเว้ยลูก
ဦးစိန်တို့လန့်သွားတယ်တင်တင်အေးဖြစ်နေပါလားတင်တင်အေးရပလက်အိတ်နေရနေဦးစိန်တို့ပြုံးပြုံးကြီးနေရပြီးတော့ပြုံးရနေမိလာတယ်ဦးစိန်တို့လန့်အောင်ပြီးတော့နောက်ကိုခြေတလန်းဆုတ်သွားတယ်အော်ဦးလေးတို့ရောက်နေလားတင်တင်လက်လန့်လို့ပြီးတော့ထထိုင်နေလေတန်အေးအေးလေးနေမိတယ်ဦးစိန်တို့အံ့ဩသွားတယ်ဒါတင်တင်လက်တယောက်တည်းပဲမဟုတ်လားသူ့အတံပဲဦးစိန်တို့အနောက်ဆုတ်လိုက်တယ်နင်းတင်တင်အေးမလုပ်ပါနဲ့
ตะกาสิปี้ซั่วผ่นมิยอถั่วปี้ตวาเลยยอเรอะคันเนี่ยอะมิวตะมี้จีตันเนี่ยตะมิวตะตันเนี่ยมะหอเปียวชวนยีตันมะหอจ้อมแม่ผ่วยยีตันเนี่ยเป้ตินยัดปิยอจั่งเกเรปูเซ็งโตมะณีตาร่อเวโตตินเมยุจ่ายเปียวเลยมะหมาอ๋อเอี้ยเจ็ดตะกูเปียวหยามเมตะมี้ละกูมะมาตะรีถามิล่ะโอ้จม้าตะมี้เวอะเมยตะรีถาเนี่ยเวบาเปียวโลเลตู้จี้ย่าล่ะเมลงอยู่ซุซุเยเนี่ยญะนายาเม้นเตเตเนี่ย ตมิละจี้ย่าล่ะเปียวข้าวဝင်ปูนี่ตะโลเวบาเปียวก็มาหมอบ่ရှင်โหจ้องเนี่ยเปียวก็ရှင်ตากิ้นๆนี่ตู้จี้ย่าล่ะไอ้เอ้เลยตมิติเด่นไอ้ဝင်ปูนี่ตะโลเวตูอ่ะจนอะแค่ไม่จีเวลุกตัวล่ะอเส้นตีตัวล่ะอกูจนอมมมเนี่ยตมิละก็ဝင်ปูภิ่วฉ่องแหน่เนี่ยอ่ะเปียไอ้ย่อตมิละเนี่ยวะเว่เนี่ยရှင်บ้ามันไม่ผิดป่าวเอ๊ะมาจนอบ้ามันไม่ผิดป่าวตมิละตาผ่วนเอง အစိမ့်တရေဝင်ကြာရှိခဲ့မှာမဟုတ်ဘူးမမအဲ့ဒါဘယ်လိုလုပ်ကြမလဲဒီလိုရှိရင်မမမျိုးဦးเจ้าဝဆရာတော်ကတကူးကြည့်ရယ်ဆရာတော်ပိတ်ဆုံးကြည့်ပြီးတော့ကမလဝါလေးပါလေးဖတ်လိုက်ရင်အမြအတန်ဝေလိုက်ရင်အစွဲကြီးကြီးနဲ့မကျွတ်မလို့ပဲခိုးအောင်နေရယ်အစိမ့်တရေတွေနာနာဘွားတွေရောတမီးပါကျွတ်သွားမှာပေါ့အဲ့ဒါတန်ခါငါးပါးပိတ်ပြီးရောပရဲရုတ်ကမဝါဖက်ကြရအောင်ကောင်းတယ်မြင်မြင်စီစ
BI ဥအောင်ဆိုဆရာတော်အနားမှာရှိနေလို့အားလုံးကြားသိသွားတယ်ဒီမဲ့အကူမျိုးကြီးထူးထူးဆန်းဆန်းတွေကြားရတယ်ဗျဆွဆွဥစိန်တို့လွတ်လိုက်တဲ့လူယုံကြောက်တို့လာသွားတာသိရဲ့မလားသိရဲ့လေအကူဒီမှာရှိမှန်တွေ့သွားရင်သူ့ဆရာသတင်းပို့မှာဆိုလို့ဒီလူဝင်လာတွေ့ကြတဲ့ရှောင်းနေကြရတာအဲ့ဒါတိတ်ကောင်းတာပေါ့အကူမျိုးယူတွေ့သွားရင်မဟုတ်ရဆိုင်ကြာအိမ်တွင်းရောဆရာတော်စီဘဲရှောက်ဖြစ်တော်မှာလဲအကူတော့ရှောက်သွားတယ်ပါရီလေဥစိန်တို့နဲ့မဟုယာညီမတို့ရဲ့ပြဿနာပေါ့အကြီးမောင်ပိုင်လို့ရမယ်သေးတော့ဒီလူရအလက်မောင်ပါအပိုင်ကျမှုကျူးစားပုံရတယ်အခုထူးခြားချက်တွေပေါ်လာတယ်ပါတယ်ဟိုအလက်ကောင်မလေးတင်တင်လက်တက်အဲအဲ့ဒီတင်တင်လက်ကိုသူ့အမတင်တင်ဝင်စည်းနေလို့တဲ့ဆရာတော်ကလာလျှောက်တာတင်တင်လက်ကိုသူ့အမဝင်စည်းနေကြတင်းကဘယ်လိုလုပ်သိမှာလဲဒါလားဒီတနာယူတင်တင်အီတော်ကလို့တင်တင်လက်ကိုဝင်လုံးမှုစူးစမ်းနေရနေတိတာဖြစ်မှာပေါ့အေးရဒီတိုင်းဆိုမကျူရှာဘူးတရေဖြစ်နေရပေါ့ဘယ်ကျွနိုင်မလဲအစိမ့်တရာပဲမလားဒါဆိုဆရာတော်ကပေးရွတ်အမြောက်ဝယ်ရင်ကျွမှာပေါ့နော်ဒါပေါ့ဗျာဒါမဲ့ခမရအချစ်တော်လေးကိုတနာရင်နည်းနည်းတော့တိခံရလိမ့်မယ်သူကသူ့ခွေးချင်းခွေးချင်းချင်းနဲ့ဥစိန်တို့ကလစားချစ်ချင်းလို့သူ့မျက်မှောက်ငယ်ကိုကာဝယ်ဖို့စူးစမ်းချိန်မှာကျွတ်သွားရင်နှမျောစရာကြီးခမရရောသူကူစားဟိုတနာယူယူလက်စားချင်ချင်သေးမရှိဘူးလားတိတ်ပြီးတော့ရှိရပါ့ဒါဆိုရင်ဆရာတော်ကိုရှောက်ကြရအောင်ပေးရွတ်ဖို့လာပေးမှာတော့လေရွတ်ပေးရမှာပေါ့ဆရာတော်ပေးရွတ်မြတ်တာပို့အမြဝေမှာတော့အီလဲကျွရှာမှာပေါ့အကူမျိုးရကပိယတန်နုသေးလို့ဆရာတော်နာကြကြမနေဘူးသေးလို့ဆရာတော်ဘလောက်တကူကြည့်ကြောင်မသိရပါလေကျွန်တော်ပြောပြမယ်ကျွန်တော်တို့ကသာဆရာတော်အဖြစ်မဲ့ပြောပြပြီးတောင်းမယ်ဆရာတော်လုတ်ပေးနိုင်တာအများကြီးရှိရယ်ကောင်းဖို့မှန်ဖို့နဲ့မကောင်းသူတွေကကောင်းတဲ့သူတွေရောစက်ပြီးဒုက္ခမပေးဖို့ဆိုရင်လုတ်ပေးလို့ရတဲ့စစ်ဖို့ဒိနာပတိစစ်တိုက်ပြီးလူတွေအများကြီးသိစေတာငရဲမရောက်တယ်လို့ဒါမျိုးဖျားဟောမှာအများကြီးရှိရယ်ဆရာတော်ရင်နားလေပါတယ်အကူမျိုးကြီးပူမနေပါနဲ့အဲ့ကိုဘယ်ပို့ထားမှာလဲတာရုခေါ်လို့မရတဲ့နေရာပါဆိုနေမှာဩဒီလိုနေရာကိုရှိသေးတာကိုကိုအောင်ဆိုရရှိတာပေါ့ခရီး32ပုံမှာအောက်ပုံ4ပုံဖြစ်တဲ့ငရဲတရိစ္ဆာန်ပိတ္တအတူရကဲဆိုပြီးရရှိရလေရုကဆိုးပုံမဆိုးအစိမ့်တရဲဆိုတာကပိတ္တပုံတွေကနန္နာဘဝဝိနာဘဝတွေအဲ့ဒီပရလောကသားတွေရဲ့မှာအစဉ်အမျိုးမျိုးရှိရတချို့ဆိုရင်တနည်းအားမှာမိကိုဆရာမရှိလို့ရှောက်လွင်နေကြတာတချို့ကအများတန်းပြေဝေတာမကြရတဲ့
เงยหน้าจ้วงเยมาอ้องหนีจ่ายอ่ะหอกแต่เงยต้าเนี่ยอ่ะอ่ะเหมี่ยวเหวียเลยไม่จ่ายอ่ะตารู้เลยไม่ขอนายอ๋อเงยชิดแท้จ่าลงอ่ะรอเย็บไม่เสียไปไม่จุดดอกมันทีหลังตีหนีมาเหรออีอ๋อเหมี่ยวเหวียแต่ไม่จ่ายอ่ะเลยตะเนี่ยอ๋อคณะปู่ทาลุยอ่ะเลยสว่าตะบ้อปอกไปบ่เอ้ยบ่าทีโลคณะปู่ทาล่ะป้าตะบ้อเลยโหลุยอ่ะเสียรอเป้งเป้ไปซ้นจุ๋ยเองอีแลจุดตัวยอตูแลตินๆละกูใจตูโลจั้นลงอ่ะเลย
မကြာမီရပ်ပိုင်မှာပဲမဟုတ်ရဆိုင်ကြီးမှာမြို့ဦးထိပ်ကဆရာတော်နဲ့တန်ကားတော်ငါးပါးပင့်ဖိတ်ပြီးတော့စုံကျွေးပေးရရအန်ဒီယကင်းပေးရှင်လူဒါနာပွဲလေးပြုလုပ်လေမိသားစုနဲ့လူယုံတချို့လောက်ပဲတက်ရောက်တယ်ဦးစိန်တို့ကလူရထက်ပေါ်ပြီးတော့ဝန်တာနေရတီလာတကူကြီးရဆရာတော်ကိုယ်တိုင်ကြွလာပြီးတော့ပေးရရကမ္မဝါဖတ်ပေးမှာတော့ဟွတင်တယ်လက်ကိုဝင်ဖို့နဲ့စိမ့်တည့်ရမှာတင်တင်ဤကျွတ
ตัวจีนุเนียบอกเลยพี่องลูชิงลูบาล่ะมาเลยที่ลูกกูตัวดานามาพี่พี่ด่าจ้าไปหมดละวันดาไปดิพี่ยาละบอกมาเต้นขำแม่เสียงดอเนี่ยจะไปเลยสัวทัวตีเนี่ยที่เดี๋ยวกูนั่นเนี่ยสั่งจะปูรูลาบีลูกทัวเต้นไม่ตุยมีเหรอเฮ้ยเต้นทุ่งยามาเว้อุ้ยเสียงดอมาสั่งไหนมาเอาไหนแม่ที่เดี๋ยวกูเข้าสั่งดอกกูเลยทัวเต้นไม่มาตีเจ้าสั่งมีหรอลูกทาร์เลยเต้พาลูเลยสัวเนี่ยอุบายอ๋อ ตัวเต็มยี่มาตีเจ้าสาวมีหรอลูกทาร์เลยเต้พาลูเลยสัวเนี่ยอุบายอ๋อตัวเต็มยี่ตัวเต็มละข่าวตัวบีตีน่าสาวมีหรอพอลาเอไปแม่ลูกสาวนี่เสียตัวเต็มละก็ยองพี่พี่เนี่ยเป็นเนี่ยพี่โอเคเลยเป็นไหมพามาไม่จูเลยตัวเต็มละจะเอาเทมฮอบุสร้างเสียตีตาเนี่ยเป็นไหมโอ้ตีตาเนี่ยเต็มมาบุตรมีเลยตาเต็มยี่เอเต็มไหมถ้าสัวเต็มยี่เสียเรียไปยี่กับมาวันเนี่ยมันจูบบ่ถ้ากูมีอยู่จีสุดยามาเป็นไหมพามีอยู่อย่าไปอ่ะเป็นลู
ตัวมาตัวมาเปลี่ยนเนาะดูแต่เพียงหูตาหน้าอยู่ๆลงว่าติมเปียวไหมตัวเดิมไม่เจ้าเจ้าไหนไปเปลี่ยวไหมเนี่ยจอยเสียงมีเยอะแค่ไหนถ้าสู้สิ่งชาร์มเนาะตัวเดิมไม่มีเงินทับอยู่เปลี่ยนไหนถ้าไล่ด่านเนี่ยจะเต็งจะเพียงเพียงเนี่ยหูหน้าปุ้ยเดินเดินแล้วก็มาที่ที่ลาลงไหนมาไม่รู้หรอกตัวเสียงอีกตัวเลยอุ้งเสียงดูเดินเดินแล้วคันกระชิมาตาเลี้ยไหลเด มองในมาดก้าโตตั้งนานสอตั้งไม่ทราบเพื่อนไรเดมองนี่เพื่อนไรก็พิการถ้าลูกเลี้ยงมองแบบยามนี้อะไรเส้นกันเนี่ยอีตัวเนี่ยฮะคือเดมองมาอีนี่อะเดินเดินแล้วเตี้ยวเดมาหอยละตุ้มยังลองเตะชาปุ๊บอยู่จีเนี่ยยังมีนี่อะเสมาหัวปากกาเตี้ยวก็เดินเดินอีเพื่อนเลยอุ้งเส้นดูเย่กูอยู่จีเนี่ยงาเส้นก็เทนี่ลุ่นนี่มาบ้าอีอะจุดตัวไม่อุ้งซะ เสียรู้ว่าเนเน่อยากจะกู้ชิมามุดาอุ้งเส้นดูเย่เสียเต็มอยู่ใส่จีไรเลยอะเต็นเดล่าเปียเต็นเดนี่อะเต็นเดล่าปะก็กับเปียทัดตัวเรื่อยๆอะกูรอดเดียวเทเต็นเดล่าเดียวเทไหมอุ้งเส้นดูเชี่ยวตะแลงเส้นดูไรอะกูรู้เวลาไรจะดูมันไม่เบาชิเน่อะมันไม่เนียบะส่วนเนียวมันไม่เนียบะเต็นเดย์อัตันทัวร์ไรตีตาอุ้งเส้นดูกังกังตีเอทำไปไหมอัตตา ซูซูเย่เย่ชอบกันกันเอชชาชาแล้วนับแบบยาวทำอยู่ปิ้งปิ้งอีกคนนี้เอี่ยบอกว่าเต็นเต็นเอี่ยเปียวว่าไม่เปียวอีอู้เส้นดูน่าสุดเลยงอกันเนี่ยเต็นเต็นแล้วก็ท่าไทยเนี่ยทำไมเต็นเต็นแล้วมาหอเต็นเต็นอีมาเต็นเต็นเนี่ยกูที่เว็บปุ่นไหนน้องเมล่ะยินเนี่ยใจเมล่ะบ้ามันเจ้าป่าเนี่ยเอี่ยเส้นมาเจ้าลายเนี่ยตัวเอทีจ้าอู้เส้นดูเจ้าเล่นจ้าโอ้ยอ่ะทับปีตัวเลยอ่ะเนี่ย อุ้งเส้นดูตัววงปีตัวเต๋อเต็นเดนเลยอ่ะเต็นเดนเลยบ้ามาหูยานีมาหรอกกังกังจ้าเว่ยทำไปไหมพามันมาจ้าตัวมาพิเศษตัวกูจีเอียบออกมากูแค่ไหนกูติดเดลิเล่เอ็นนี่จ้าเลยน้องนี่มันเนี่ยอุ้งเส้นดูว่าตัวเต็มไม่อยู่แก้ไขยันจุดจบอยู่เลยมันเนี่ยสงสัยอันยาวอีกเลยเนาะเอ้าเต็นเดนอีมาจูบุถินเนี่ยพาลูกเอลูถินอะไร โอ้เอ็งยังรู้ว่าแต่หนูจ้าดูว่าไม่เหรอพ่อมันไม่จ้าอยู่ละเสียดีหนูนี่มาว่ากูดูเองจะน้องเทนอ่ะที่เดียมาลุ้นสนทันเลยวิแต่แกเสียเนี่ยพี่ก็กูมาอู้เต็นเดลก็เว้นสิเนี่ยพูดแต่ยาทรมานเทนเนี่ยตัวดูมาหูยานี่มาเช่นเนี่ยชิดจ้าลุ้นบุญยาพับเฉลยใช่ไหมเลยที่แกเนี่ย
ตะคู่เปียนมีจิจิจิผิดหายเลยตอโทษเต็มไปเปล่าอุเซนโดอ่ะไม่ใจจริงตู้ตะบี้โมจ่อว่าอะทะลั้นออกแลเนี่ยเปียวก็ไกษาอยู่ตลอดว่าตนาไปเลยโมจ่อกุญญีตองอย่างมั้ยโมจ่อไม่จำมีมาย้อนเนี่ยเสียไอ้เดียวก็อุเซนโดสิขอลาเลยเสียไอ้เป็นน่ะก้าลูกขอเลยอเซนตะเยก็เวซอพุบปิดตาใจดาปุบะสิเสียไอ้เป็นน่ะก็นายเนี่ย กูมาหูยาเซนเอ็นจิโอเสียไอ้เป็นน่ะก็ยกสิลาเลยพยาไก่มาพยาป่วยน่ะป่วยทีวีป่วยซ่าเลยซ้นน่ะป่วยตินเปียนน่ะเจตนาดีเป็นเสียเพียงไหนทุ่งนี่ปูซอไปสีมันอัดแต่ไปยิจิไปยิจูรินะตินเตละยะฉีละเล่ไปหน่วยมาหยิบปะไลเดปิ๊อกาถาโยมั้นหมดปิ๊อตินเตละไงเด้กูชีมันเนี่ยอุ้ไลเดนี่ย่องเนี่ยมะล่ะอเซ็งก็ย่องเนี่ยป่ะซั้น တင်တင်လက်တခေါ်တော့တဆက်ဆက်တောင်းလာတယ်ပြောစမ်းနင်းဘသူလဲဘာလို့အခုလို့သူတပားကိုမှဝင်စည်းနေရလဲတင်တင်လက်ဖြတ်ခနဲ့မြင်လုံးဖွင့်ကြည့်တယ်စိမ့်စိမ့်ကြည့်တယ်ကြောက်စရာကြည့်ပြီးတော့အတန်ဆူဆူနဲ့အော်ပြောတယ်နေပါအောင်ရှင်ကဘာမို့လို့သူများညီမကိစ္စတွေဝင်ရှုပ်ရလဲအော်ညီအမဟုတ်လားဒါဆိုနင်ကဘဝတပားကူတော့ပဲဖြစ်တယ်တင်တင်လက်ရဲ့အမတင်တင်အိဆိုတာပေါ့လေ ဒီမယ်မဟုတ်ရညီမရဲ့အရေးမှာပုံမသိပါမသိဘူးမရှိအောင်ကောင်းမယ်နော်လာလဲအတိုင်းပြန်ပါလားတခုကလူဟစ်မနေနဲ့ငါးဆရာမတရားတော့ကြည့်မနေနိုင်လို့အကူညီတောင်းနေသူရှင်ကူညီဖို့လုပ်နေရမတရားအလုပ်ခံရလို့မဟုတ်ရညီမချေချေရိုင်းပင့်နေအောင်ဝင်ဆုတ်ဖက်ရင်ဆရာတွေပါမငင့်နိုင်ဘူးနော်အော်မယ်နင်းမြောင်းကိုစမ်းသလားဆရာပိန်ကတူဆေးချိန်လုံးနဲ့တင်တင်လက်ကြော်ရိုက်လေတော့တယ် တင်တင်လက်သူ့ရဲ့ပကတိအတန်နဲ့အော်ဟဲ့အကူကြီးတောင်းလေတယ်ထိုတင်မေးကြီးမတိတာလို့ဝင်ပြီးတော့တားရတယ်ဆရာအဲ့ဒါကျမသမီးတင်တင်လက်ရဲ့အတန်မှာတင်တင်အိမဟုတ်ပါဘူးသူ့ကမြနာလုံးလို့အော်နေပြီမလို့ပါနဲ့တော့ဆရာဟာတထေးကတော့ဘာနာလဲလို့လဲအဲ့လိုပဲနာနာဘွားပဲအစိမ်းတွေကအလွန်ပြည့်ရကျွေတာအမျိုးမျိုးဟန်လုပ်တတ်တာစိုးလို့ကဝေလို့ဆိုဒီထက်ပိုပြီးတော့မူရမာရများသေးဘာမှမရှုံနဲ့ เสียไปนั่นก็กาถาอยู่เปลี่ยนนะอุษันจูตะชาวตุละแท้ก็มีอยู่เลยอะตันจาอยู่ปิ๊อชีมั้นกว่าแท้ใส่นะไอ้หนาเป้ซันละนะผัดไอ้ละตวยเสียเอาเป้หลุเปียวนี่จม้าตินๆละบาตะเกบาเสียอะกูบาลุอ่อมลุเลยเสียลุม้านี่บาเด้เอ้บาตีล่ะบ่อะกูอ่ะตินๆละอะเสตินๆเอี้ยนิ้งกูอ่ะขวาไปบิไม่ติ่นขัดแม้ သူအခုနင်းတော့မှာကတ်နေလူချင်းမပူပဲငါအရိုက်မခံရအောင်ခဏခွာတာအဲ့တော့ငါပြန်ပူခံပြီးတော့ချုံမလို့တုံးမလို့ကွဲ့ဆရာပိန်ကပြောပြောစစောတင်တင်လက်လက်နှစ်ဘက်ကိုဆွဲကန်လိုက်တယ်သူ့ရဲ့လက်ထရာကျိုးနဲ့လက်နှစ်ဘက်ကိုပူပြီးတော့ချီနှောင်လိုက်တယ်နင်အခုနင်းတဲ့ဘောတိုင်းပူးကျင်တိုင်းပူခွာကျင်တိုင်းခွာလို့မရဘူးငါဆရာစကားကိုနားထောင်ဟောဒီနင်းညမအောင်ချင်ရင်နောက်ထပ်လာမစီးနဲ့နင့်ကိုတခြားအပိ
lama andiri shilu la saunia. Pa andiri lepjozan? Ha, ta mahuya ni mare, kuyu kutave, pjolu temla. Wow, pjol ma pime. Hole? Did the laga tum yatomaka genie, usendo, piacane gibi of jore. Hulu yu mae, penelomle. Pale, new maha de yalulula. Tabo. Eh. And I look his son and I walk his ammo. Lu ubri neptician yare. The asepi tabe. A goosea gaza, tamu tebio, Miss Zao. The other ganamatawe, sitting lone yapio, away nin lome. A jama, kuya mepimeme. May I name nare? Name the woo we do avala. Then the lamb yellow so mepio, ninja da county, eh? Tomorrow, Moya ni Maria here, see at another poo, your tea, add out to Mamma Tuanayo, see up in Yanel, Nilumiao. Oh, my San Genula. Say, I'm not to say yep, you like it. Dindilla or than Topola, eh? Near Topi the Eboli, I'm a genu to the Dalonia. See, I've been a god to say Genlone, ye mail, Duga Tigane, the canoe, ye men will listen, Genlo Sapio, belly, eh? Lagaz, eh? Cartari at the hang on your beer, did the lego, do you as a pill, pizza like it?
Tema ma ti shi ye san ge da le pye yo ja la le kha ma se ya tu la ma te ye bi te ye pat pi yo ye pat lai de tin de la myan na ye a phyo yang phwe twa de an wo tin tin chait de yin long yi ni ye ni ye ta hin hin ne pe yong ni ye kai a ku nin thwat lo mya daw nga saka na thaw ma la thap pi yo ya lai de tin de la na khan kai pi yo pe khan ni ye yong ne da mae se ya pein na ka tu sa pi yo a tin ye pat tha de ဆက်ပြီးရောရိုက်တယ်တင်တယ်လက်စစောအလိုမအော်ပဲအန်ကျိတ်ပြီးရောတင်းခံရင်ယုံတယ်ဆရာနဲ့မိမပြိုလဲထွေလာလုံလာဖြစ်ကုန်တယ်အိုးလုံးကြပါအောင်လို့ထိုတင်မရအော်တယ်နေအဲ့ဒါအစိမ့်တည့်ရဲ့နဲ့ဆရာသူ့နဲ့ကိုယ်နဲ့ပြိုင်နေအောင်ဝင်မရှုံနဲ့ခဏကြာရင်ကျုပ်လို့ဆရာနိုင်မှာဒီလိုပဲပွဲပွဲနှွဲခဲ့တာလို့မိုးကြောင်ကပြောတယ်ထိုးစဲပလက်လန်နဲ့တင်တယ်လက်ကအပေါ်မိုးရိုက်မယ်လို့နဲ့ဆရာပိန်နကကိုအောက်ကနေပြီးတော့ရှင်ဝါကိုခြေစုံပြစ်ကန်ထုတ်လိုက်တယ်။ဆရာပိန်နကအနောက်ကိုလန်ကြပါတယ်။ကန်ဆိုးကျင်တော့အနောက်ကစပွဲဆောင်နဲ့နှုတ်ဆက်ကိုဝင်ဆောက်လေ။ဆရာပိန်နကအယုတ်ကြိုပြန်လဲကြလေတော့တယ်။ခေါင်းကသွေးစင်းရှင်ရှင်ထွက်လာတယ်။ဦးစိန်တို့လည်းဆရာပိန်နကကိုစေယုံပုံပုံစီစဉ်ရလေတော့တယ်။တင်တယ်လက်ကတော့အတန်နဲ့ကြည်နဲ့တစ်ချက်အော်ရေးပြီးတော့ပြီးတော့ရိုးရိုးရည်လေအခုတော့သူ့မျက်နှာလေးကပြုံးလို့ရှင်လို့ပကတိတင်တင်လက်သူ့ကိုပူးဝင်စီးရဲဆိုရတင်တင်အိမ်မရှိတော့ဘေးပယ်ရောက်သွားတယ်လည်းမသိတော့ဘေးအိမ်နောက်တာမင်းရောက်တင်တင်လက်ကိုတွဲခေါ်ပြီးတော့သူ့ခန်းထဲရောက်တော့အပေါ်ဝက်တွေချွတ်ပြီးတော့ကြိတ်လုံးတံရရီကိုကြာပန်ပယုတ်စီလူပေးကြတယ်ဒွန်တင်မေးအံ့ဩတာဟိုစရာရိုက်လိုက်တဲ့ကြိတ်တံတွေကအများကြီးအတူတပြင်းစပင်းရှိကိုပတ်ပြီးတအားရိုက်တာကြောက်ခမန်းလေးလေအခုတင်တင်လက်ကြောပြန်တံရမဖြစ်တော့ဧကန်ကတင်တင်ဤဝင်စီတော့အရိုက်ခံရတဲ့ရိုက်ချက်တွေဟာတင်တင်ဤပဲခံရတာဖြစ်လိမ့်မယ်။တနာလိုက်ပါပြီ။တမီးတင်တင်ဤရဲ့လို့ထက်ကတက်ကညင်းနေလေတော့တယ်။ဒီပြည့်ရက်ကိုတင်တင်လက်လည်းနားလေသဘောပေါက်တယ်။သူ့ကိုယ်စားသူ့အမနာနာဘောကပိုးဝီးခံရတာသွေးပြီးတော့စိတ်မကောင်းပြီ။ဒီတနာယူပထွေးဒီအကျင့်ရောအကျင့်ဆိုပြီးစက်မလုံနိုင်အောင်တခုခုပြုလုပ်ဖို့တော့စဉ်းစားတယ်။အလွန်ဆုံးနေရတော့သူ့သဘောကျနေသူလက်ဆက်ဖို့နဲ့ရီစာအပြစ်လက်ခံမှုဖြစ်လေ။ဒါကသူ့စိတ်ပေါ်မှာမူတည်ရဲ့တင်တယ်လက်သေးချာစဉ်းစားရပြီ။သူ့အုံနောက်ကအိမ်နောက်ပြုတ်မှုတင်တယ်လို့အဖြေထွက်ပြီမဲ့သူ့ခံစားချက်နှလုံးသားကသူ့လက်ထက်ရမဲ့တထေးပေါက်ဆကိုပြိုးမအောင်လက်မခံခြင်း။လူကအသက်ဘာမှမရှိသေးပြီမဲ့ဘိုင်ရွှဲရွှဲပစက်ပြပြဲနဲ့ပြီးတော့ပထွေဥစိန်တို့နဲ့တူပုံထောက်တော့သူလည်းရာကလွန်ခဲ့မဲ့သူအငယ်အနောက်ထားမဲ့ပုံပေါ်တယ်မကြိုက်လုံးဝမကြိုက်ဦးချစ်တင်ကတော့အရာရှိပြပြဘဝခန့်မြင့်မြင့်လူရောအထက်စီးနဲ့ဆက်ဆံပေါ်မှာခိုက်ဆိုင်များလို့ ਨੇ တတလက်ကိုတထေးသမီးမို့ပိုးနေရပိုးနေတော့မို့ကောင်းကောင်းဆက်ဆံနေရဒီလူပုံကမရခင်ဖြာလို့လိတ်ထိတ်ပေါ်တင်ပေမဲ့ရပြင်းဖြာလို့ခင်ချိနဲ့နေမယ်ပေါ့တော်ပါတော့အဲအလွယ်ဆုံးကခင်မောင်ထုံးနဲ့တင်မောင်စောတယောက်ယောက်ကိုရီးစားထားလိုက်ရောမယ်ဟိုလူကြီးတင်မောင်စောကြည့်ရတာထက်ထက်မြင့်မြင့်ရှိတယ်အောက်ကိုရမယ်ပုံပေါ်တယ်စံကြည့်တရားပေါ့မကြမရက်ပိုင်းအတွင်းမှာတင်မောင်စောရဲ့အချစ်ကိုတင်တယ်လက်လက်ခံလိုက်တယ်လက်မှလည်းကိုစောအကူညီတွေအများကြီးလိုတယ်သိလားအူညီဖို့အသင့်ပါပဲလက်အနေနဲ့အမှန်ကြုံရအခက်ခဲကိုသာပြုတ်ပြပါအဲ့ဒါမှဘာဆက်လို့ရမလဲဆိုတာစဉ်းစားလို့ရမှာဒီလိုကိုစောရဲ့ပထွေးရညညမှာလင့်လစ်တယ်လို့လက်ကိုချေော်တင်ဖို့ကြိုးစားတာဒါမှမမအေးရလက်ကိုဝင်စီပြီးတော့ပထွေးကိုချက်လို့တော့အနာမကဲရတော့ဘူးလေအဲ့တော့ဆရာပိန်နကဆိုရဲရောဆရာပင့်ပြီးတော့မမအီကိုနှင်ထုတ်ဖို့ကြိုးစားတယ်။မမအီကလက်တံပြပြောင်းနဲ့ပြန်တီးလို့အဲ့ဒီဆရာစေးုံပို့လိုက်တယ်။ဒီတိုင်းဆိုရင်တော့မမအီကဘလို့လို့ကျွတ်တော့မှလဲမျိုးရိုးပူတယ်လို့လက်တို့လည်းပူတာပေါ့။အခုဆိုဖားထွေးရရှမ်းပြည်ရနဲ့မဲကြီးပြီးအလွန်စွမ်းနဲ့ဆရာကိုတော့ပင့်မှုအတွက်လူလွတ်ထားတယ်ကိုစော။ဟာဒီကြောင်ဦးလေးမျိုးရိုးအသိပေးထားရမယ်။တင်မောင်စောအမှန်မဲ့ဦးလေးမျိုးရိုးပြောလေရဲ့ဦးမျိုးရကပြက်ကိုအောင်စုံနဲ့တန်ပင်ကြတယ်။အကူမျိုးကြီးကျွန်တော်တို့ဆရာတော်ပြောဘူးရယ်ပကန်းဘတ်မှာအလွန်အစွမ်းထက်တဲ့အထက်လန်းဆရာကြီးကန်ဒိုရီကာဆိုတာရှိရဲ့အဲ့ဒီဆရာကြီးအမြန်ပေးပြပြီးတော့ရှင်းပြစီမှဖြစ်မယ်အဲ့နောက်တင်မောင်စောကိုအင်ကပိုးအချိန်နဲ့စောက်ကြည့်ဖို့တာဝန်ပေးလိုက်ရတင်မောင်စောကဖေတင်မောင်နဲ့အတူဖြစ်တဲ့အနေနဲ့တားထားမယ်လို့တာဝန်ယူရယ်တင်မောင်စောထက်မြက်တဲ့လူဖြစ်ဖြစ်အကြံတစ်ခုပေးလိုက်ရဒီကြောင့်ညံကောင်းတဲ့ဖေတင်မောင်နဲ့လည်းတိုင်ပင်ထားရယ်ဆိုပြီးဦးလေးမျိုးကြီးနဲ့ကပြအောင်ဆိုတော့တူတူတိတ်တိတ်တင်ပြခဲ့တယ်။ဟာငောက်ကောင်ကတော်တော်ဟုတ်လာပြီထင်နေရ။မင်းတို့လူငယ်တွေကပိုးရအွက်မြင်ပါလားကွ။ကောက်လိုက်တဲ့အကျံအဲ့ဒီတိုင်ဆက်လုပ်ထားနိုင်မလား။
လုံထားနိုင်ပါတယ်ဦးလေးမျိုးကြီးနဲ့ဦးအောင်စိုးတို့ဒါပကန်းဆရာရောအပါရောင်ခေါ်ခဲ့ဗျာစိတ်ချဒိုးဆရာခန်တူရီကဆိုတာလက်ဆရာလည်းဖြစ်တယ်ဒိုးလာမဲဆိုတာဆရာရဲ့စာရေးပြရတယ်တီဗီလောက်ပြီးအဲ့နောက်မျိုးကြီးနဲ့ကပြအောင်စိုးတို့ပကန်းဆရာတို့ချစ်တင်တော့တယ်နောက်လေးရက်လောက်ကြတော့ပကန်းဆရာကြီးခန်တူရီကကိုပြင်ပြီးရောက်လာတယ်ဆရာကြီးခန်တူရီကကိုကပြအောင်စိုးကတင်တင်အိမ်မကျွလို့တော့
ตาพ่อมาเราอุ้งเส้นโดนลุลุบอยู่เป็นอะไรเชียงเบียเสียไอ้เด็กกาเลยมาหัวเส้นเองเจ้าเองอุกันมาเนียอยู่บอยพี่อากันมาเสียแมนวีลุบไปเลยเราเลยเชียงเสียพี่อากันมาองค์เป็นงบอยู่เป้สนับเป้เต้พี่เอาหน่อยสนับได้ทุ่มอยู่นั่นจีสนับเอาเป็นไปได้กาได้อยู่พัดเดไอ้หน่อยยิ้มแบบเบาๆด้วยเจ้าพี่มีอยู่พนักเบาๆคอยไล่เด้ทุกคนตัวเอกันดูน่าเนี่ยเด็ดเด็ดเลยชุดเดียวจังดาวดาวพี่ตัวเลย นี่ยาไทยเด้ฉีแล้วเล่นๆเนี่ยแล้วจริงๆมีอ่ะตัวแค่เนี่ยนี่ทั่วลายพยาแกงสิวลายลาเซนที่มาไทยงาประตูเล็กตีละมันตีว่าเฮาซะตีเสียไม่เลยฉันเสียเปรียบสุดๆตัวละกายยิ้มแข็งเดียวตัวยังยาละมาทับอยู่เด็ดๆแล้วยังงี้จังสิมีหนาวเต้าเปียบปลาไหลเด้จริงๆงาประตูเลยเด็ดๆแล้วเขาสามีอ่ะมีสาวทุกทีเลยฉันมีอะไรเสียบ้าละ ดูเต้าไทยซะเนี่ยกูเลยมาเจอมาลบเพี้ยนเนี่ยเปล่าดูข่าวอะไรตีมละนี่ของก้อนอย่างตุกติลาชุบไปไหมตัวมันละโอ้ตัวเราไม่พิบูเลยมาตัวจริงๆแล้วก็ก้อนอ่อนเลยตัวใหญ่แต่มาเขาแต่ก้อนก้อนเปลี่ยนลมยามาหรอแม่เนี่ยดิเขาเรียกมาเลี้ยงเว้นซีเนี่ยพามาเขาจะจริงๆอยู่มั่งเท่าไรตัวเนี่ยตัววิ่งอยู่ไล่เหตุจริงๆแล้วขนาดกูเลยเชิงทูเนี่ย อันใจเปียวนี่เองโอ้แต่ไม่เป็นสักตัวอยู่ทั้งหลายสิยัยบุเน่อะไรเสียตัวอยู่รู้ตัวมั้งเชื่อช่างเนี่ยเป็นอะไรไม่ใช่ตัวอยู่สอบเจ้าตัวมาการเปียวหูกามาเป็นอะไรดีที่สุดปลุกเราคนมาหน้าอุลาแต่ในจริงเนี่ยอบียวเปลี่ยนเลยหรอเลยเนี่ยจริงๆแล้วสักตัวเนี่ยเป็นจามีเงินตัวเองไอ้ลูกใช่ไหมมีอุปนัยจ้าวนี่สิยังเป็นโอกาสเสียเทมาเปลี่ยนเลยแต่การเสียอีกการดูริกาแม่เดียบังมีสาวยุสุปียวแต่พักการมาหูเส้นเองจีตัวอย่าง ยังเป็นสิวมั่งเท่าไรไปเลื่อนเท่าไรจริงๆอีกตัวที่เต็มไปไรเด้ไอ้หน้าจริงๆอีนี่มาวิ่งยาวไปอ่ะจริงๆแล้วกูซีนี่ไรเด้แม่เนี่ยเดียวตัวกูตีใส่ไรเด้ทุกคนจริงๆแล้วเลี้ยงยิ่งแต่เนี่ยเนี่ยต้องเอาอีท่าไหนเส้นเชื่อกันละกายปังกายเนี่ยยังยังใส่ใส่ดูเท่าไหร่เชียร์แม่เนี่ยดีจริงๆแล้วแต่วิ่งปูเจี๋ยแล้วขนาดแบบเฉลี่ยที่รู้ไม่กันแก่หมู่ยานเนี่ยจริงๆแล้วก็ขนาดอัดด้วยกูตัวเลย เนื้อหลายชาของเลี้ยงอบิ๋อเป็นสิ่งที่ผสมผสานกันเนี่ยเช่นเสียเองเด็กก็ตัวเจ้าบิ๋อยูดีเป็นสุบิ๋อยูยงยิ่งเนี่ยอะไรใช่ไหมนี่เดี๋ยวเราต้องไล่อ้าวอบิ๋อเลี้ยงลูกเลี้ยงเนี่ยขนาดเลี้ยงเด็กสักหน่อยตาเปลี่ยนได้เนี่ยปู่แม่อันนี้ท่าทำไมจริงๆแล้วยังไม่ยอมมาเขาจริงๆอีปงเซนกูเป็นแค่เสียไม่เนี่ยแต่ที่ตลาดจริงๆ ตุ้งยามาสิวเปียเลวเงียบปูเวมีแม่เนี่ยจีบจีเลยบีป่วยจีป่วยกันเนาะสาบีมาหูยานี่มาเอาจ้างผิวบีเชื่อเปียอะไรเสียเองเด็กกันเนี่ยปะข้างอะไรเสียคันดูริการุ่ยปีนี้เปียป่วยอะไรสาลีบีปีนี้เปียป่วยสุดเลยมาจะทำมาไม่好เดินเดินแล้วสุดเลยชอบมาลาไปไม่คลีเดียวเลยขนาดกูเปียเลยกูเดินเดินแล้วกูจีนี่ดูเลยต้องเล่าเช้าช้าเนี่ย เสียเองเด็กก็การทารุณสุดเลยยิ้มแย้มหนุ่ยเปิดเลยชีวิตหนุ่ยเปิดเลยตู้มาเลยอยู่เป็นสบายลูกชงหนุ่ยยันนายยันนี่ไล่ผิวไล่ปลาไล่เนี่ยกูรู้สูตรที่ถวายเลยจิมเลยเวทไทยเนี่ยเนี่ยมูสูตรถูกเปลี่ยนไทยเนี่ยเสียเองเด็กก็เป็นยังคงต้องมีไทยเนี่ยจ้ามีอย่างเนี่ยตีไหนเนี่ยมีอุปนัยจ้าเนี่ยยังเป็นโอกาสเสียใจจีบ้าเพียงใดมีซีมีบางส่วนท้องไทยเลยมาจิมเลยเวทไทยเนี่ยประคันเสียเองการดูริกา เนี่ยเราตาชาบีแต่เอาเนี่ยคาถาอยู่เพลียดีดีเงี้ยเงี้ยสิเลยอุ้มอยู่กับยาเอาโซเดมเอาโซพีเดมาสายเปรย์แต่เนี่ยไงรัวเสียเยอะมั้ยอ่ะก็แค่เจ็บเจ็บเดี๋ยวเนี่ยเดี๋ยวเป็นยาเปลี่ยนในจังตีเลยอะไรเจ้ามาเสียยาพี่อุ้มอยู่เปล่าเลยเด้ก็เสียอยู่เอาไหนมาบีเอเอเลยเนี่ยจุดเด่นสิ่งนี้ได้พิลาบาลีไหมเสียยาเอลูกพี่อ่ะ
ชีสิ่งเดียวเนี่ยตีดาวไว้ทุเรียอาลงเที่ยวจุดทางไปยึดตานเนี่ยตีสิ่งนี้จะเปลี่ยนเลยทุนเอาเต็มเต็มอีกเช่นเจ้ากูเสียเปลี่ยนเลยอย่างนี้เปลี่ยนไปเอาลูกสาวไปสิแม่แม่ได้ผู้เจ้ากูเล่าไปอ่ะผู้เจ้ากูเล่าไปไหมตุ้งเชียวทำมีอะไรเด้สิไอ้เนี่ยมีนักเชิญใส่มาลาจันบอกว่าไม่ทันเนี่ยมีวิเนี่ยลุงเอรียทบผู้เจ้ากูใส่จีบอยู่น่าสนเนี่ยไอ้เช่นมาบ่อยากจะเอ็มพยายามเชื่อเต็มเดียวกัน แต่แม่แม่เนี่ยทราบอยู่เปล่าเลยบีจะมาจะได้อีพี่ไปกูเลยไม่จำเป็นรู้เป็นยามาเล่กูมาวิ่งปุ่นยาระสู้ยิ่งปุ่นมือจามาไอ้เราเขาอีปุ่นเหยียบเผาเปลี่ยนเลยยากาสีเนี่ยมันก้าวเนี่ยมูอึ่งจ้ามาโฮเสียไอ้ลูกบ่าวตีนันนาบอกว่าเป้าตะเกียร์ชอบเปล่าเนี่ยอุ้งใจโดนยาล้มปิวตัวเปล่าเปล่าเลยเสียงเสียยาให้กลับมาตีเอไหลล่ะนี่มันเป็นตัวคนปิวหรือลาเปล่าเปล่าเลย กูจะยังทอดตัวจ้ะเสียงเสียเองเด็กก็ยิ้มเหมือนกันเนี่ยเต็นเดลก็ปัจฉาเลยเด็กเต็นเดลข้ากันเนี่ยพี่ตัวเบี้ยขนาดใหญ่ตัวเลยทุกคนยังเป็นเอาชีสเยอะเลยอ่ะเสียเองแค่ดูริการุปะอ่ะพี่เบี้ยก็จีไรด์ซูซ่าปูเจ้ากันเลยชุดเดียร์ยิ่งตัวเลยแต่แค่เสียเองแค่ดูริการ์เลยปูเจ้ากันเลยพอสิแม่หนุ่มเนี่ยเล่าชาไปเลยแต่ใจเนี่ยมาไม่คุยอะไรสิเต็นเดลเนี่ยเนี่ยพี่กันเนี่ยทายเด็ก ที่บ้านเสียใจมาไม่ได้ทายเดมอยู่ปะแค่เสียยาชีดูว่าขออะไรล่ะซูซ่าปูเจ้ากันเลยอ๋อเสียก็อยู่เพื่อไปไล่เดนี่เอาไล่เด้เอ้ยเต็นเดอีพามาไม่เจ้าเนี่ยเสียชีเอ้ไม่ว่าประตูมาดูลุ่มยาวไอ้มาทายละทุกคำยูยาดูดูทายชาเอ้จะเป็นยังไงมาเว้ยมาวิ่งเส้นเอ็นจีชีเต็นเดละกันเลยชีน่าดูวิเสียงเสียชีมาดูดูทายชาเอ้ก้องก้องทาย เล่นเสียตัวกูเปลี่ยวตลอดเว้ยเปลี่ยวใจเสียเปลี่ยวเปลี่ยวทั่วทายไหมเขาเปล่าเต็นเดลก็เงียบเลยเปลี่ยนแล้วรู้หรือไม่เอาเนาะเปลี่ยวใจเสียเปลี่ยวเปลี่ยวที่สกาวเส้นเสียเป็นสกาวทั่วทายแบบเจ๊เต็นเดลก็เส้นเสียเองเด็กก็เปลี่ยวเลยแบบเจ๊เต็นเกี่ยวกับยังเป็นเอากาเสียเจียวจีไรชีดูวิดูทุกทายไรไม่รู้อยู่พยายามในการมีชีดูแบบนี้ประคันเสียเองดูริกาเปลี่ยวเลยเต็นสกาวเจ๊เต็น รู้เองไหมเปลี่ยวแบบนี้จะมาจริงๆอีหยังวะปัทวีหาตุยสมุขของเดลจะมาชิมาเลยปัทวีมาตุกขามียาพูดเดียวตู้พยายามในตระหนอมาจะมีบาร์เลยรู้ดูรู้บาตบอมว่าจะมาเกี่ยวสัมมาปัทวีอันนี้เนี่ยอุปเดชเจ้าอย่างอับยิ้มชิวสุยามาบอกจะมากูนายกาเยี่ยวยาวเสียงในจอเลยไม่มาลุยเดียวเพียงในมาวทำไมปัทวีอุ้งเส้นดูมาอุปเดชชุดอย่างอับยิ้มชิวชะการอจะมาจริงๆอีตีสมุมาตัวสีข้างดูที่กาจะแข็งมาไหม เฮ้เต็นเดอีนี่บ้านเนี่ยเสียงเนี่ยต่ำยาพี่ชอบตอบอยู่กูก็ตัดเตะกีซ่าเองได้อารมณ์ตีมาหัวบุลามามาพี่บอกอ๋ออุ้งเส้นดัวเต็นเดอีมีเงินตู้เส้นอยู่เล่นพี่เลยตัวเดียไม่พามาเปลี่ยนมาพี่เองเต็นเดอีอัตตาทว่าไรไม่มีอุตติชุมเลยนะพี่แม่ไม่มีมาเมตยาพี่แม่จะมาเจเนียคลิปเช้าสุดใจตัวเนี่ยพี่แม่เราไปไม่มีรู้ตีอ่ะ แม่จะมายังสิ่งนี้ไปอ่ะตีจริงรู้อ่อนเหนียวตีปัทวีอ่ะตู้รู้อย่างอุจจารุลูกไปปราศจากเสียงสุราต้องไม่ใครนะเวลาวิจะมาเอาเปลี่ยวตีอ่ะนี่สกัดจารีเฉลี่ยนี่เมียตีจริงรู้จะพ่อพ่ออ่อนเนี่ยแม่ตีได้นานนี่ไหมเขาไม่มาจีท้าเสียงลูกเขาเลยนี่ลูกเข็บยันยาตีนายลุงเอ๋ยตีมามาอาเซนเนี่ยสวยสีบอกมีวัวจะมาเชื่อตำยายเนี่ยเปลี่ยวตายเปลี่ยวจะมีกิจสัจฉริยะนี่แหละตีลายเยลูอ่อนนี่แม่สา แต่ที่เห็นเราอยากเราจะเอาตัวไว้ใครกันล่ะปัจจุบันที่เราเปลี่ยวหลามาเราแม่ตีเจเนียเจเนียอีสุจะมาเลยตีเปลี่ยวเส้นสามเราเส้นหน้าหน้าเนี่ยเส้นเนี่ยแต่ไม่ใหญ่เปลี่ยวต่อเพียงแค่ละไอ้เราเขาอีปัจจุบันเส้นการดูดเทียกันเส้นอันนี้ต้องจะมาเทียกันสามอ่ะป้าบ้าเส้นเอ๋วะแต่ที่เอพี่อู้เจ้าดูเส้นป้อมาบ่อู้เส้นดูลุยงแต่พี่อู้เจ้าดูอ่ะแล่นหน่อยอู้เส้นดูมันลงมาเลยจีรอเนี่ยของชอบพี่เนี่ยลงพิวพี
ဒီကနေ့ကျွန်တော်တို့ရဲ့အမှန်ငါကိုကောက်ယူနေတယ်။ထိုရေမန်းမှာရှီလုံအိုးကွဲကိုရှီစိန်မီစီမံတာရဲ့ပျော်ကားဖြစ်ဖို့ရေမန်းဖြစ်လေ။ထိုရေမန်းနဲ့ပတ်ပြန်လိုက်တော့ငကိုအတိုင်းပြန်ဖြစ်တယ်။ပကန်းစရာရာရှမ်းစရာဝါလမ်းမီထိန်းချုပ်ခိုင်းနေရဖြစ်လေ။ဒီဘက်မှာသူ့လုံးတမညာဟိုဘက်မှာရှမ်းစရာတထက်တည်းလိုက်လုံနေရဖြစ်တယ်။ စစ်ရကြီးရဲ့မှာမျိုးယူပကန်းစရာကြီးပြောတဲ့အတိုင်းပဲဖြစ်တယ်။မြစ်တာတော့ရုပ်စုအမြပြေဝေးတာလေပကန်းစရာရုပ်စုရာဖြစ်တယ်လေ။အခုနောက်ဆုံးပကန်းစရာကြီးကသူ့လက်ထက်ကအမှန်ငါရေမန်းကွက်ကိုကောင်မြောက်ပြီးတော့မျိုးရဲ့မျက်နှာကိုပတ်ပြန်လိုက်တဲ့တစ်ချိန်ထဲမှာမဟုတ်ရဆိုင်ကြီးရဲ့ဖျားကံမှာရှမ်းစရာအိမ်တကလည်းတင်တယ်လက်ရဲ့မျက်နှာကိုသူ့ကင်ထားတဲ့အမှန်ငါရေမန်းကွက်နဲ့ပ
ตมิละตรีละตัวไปทีเนี่ยลุกจ้าบ่าวโทษดิเมยออบิออปี้ป่วยเต็นเดลัสเสียนี้ตันถั่วละเด้อมิมิบ่าผิดเนี่ยแหละอ๋อญิมาเลเล่สิเยลูเรวายอ่งลูบ่าล่ะละบ่าผิดตัวละเต็นเดลัสบกติอาจารย์ตรีเปลี่ยนวนละจิงเสียนเสียอินตะกาเนี่ยตูตะบิอสีแมปิสิโยกောက်เต็มมิยอถ่าลิดต่อเด้อู้ใส่โดเนี่ยอู้จောက်โดโลเปียๆตะแลนอกกะปี้ไล่เลยอ่ะลีก็อะเซ็มมิยอเอาถั่วกูยောက်เลยเย นี่บ่าวพาเสร็จแล้วมาเลยเสียอ้าลงปี้ๆตินๆอี้ถั่วตัวไปตะเท้มิ่นจะอ้าลงปี้ๆบ่ถ้าสู้ตินๆอี้เปลี่ยนล่ะไปแล้วตินๆละกูไม่ปู้ดอกบ่เอ้ยเลยตะคายจะจุดตัวไปเลยก้องไล่ตาเสียเอเสียเอาถ่าๆๆๆปูซอกระดอบมาเอ้ยนอกมาเปียวเสียเสียเองตะกาฉีลั้นเจ๊ๆเนี่ยถั่วตัวเลยจู้ๆမျိုးเปลี่ยนอ่ะอย่างซုံးปุ๊ตีออกมาเป้เสร็จสิอ่ะปี้ อุ้งเส้นดูเนี่ยเจ้าตัวรู้จักกันเนี่ยเส้นเสียเนี่ยตุ๊ดตะปีอยู่မျိုးอนาคตเสียเอ็นต่ายว่าอุ้งเส้นดูเนี่ยมาเองอยากขอตัวจ้าเลยตัวรู้ท่อกว่าเสียนอกกูเล่เปลี่ยนน้องไม่จีเก๋เส้นเสียชื่ออยู่ตัวยาวจุ่นๆไล่เขยาเลยอาเกยน้องกูเล่จีเหมือนส่วนลีก็อธิที่ไล่จีเลยอู้เจ้าตัวขอลาเลยลู่เย็นเนี่ยปิ้งเส้นเส้นเนี่ยจีเนี่ยตุ้ยจ่ายมาผิดเลยตัวรู้มาอู้เต็มเอาเส้นเนี่ยเอาเมนูรู้ผิดจ้าเลยอแม้อ
ตัวเนี่ยเชื่อส่งดาวยาเชื่ออุตมาวเซนพี่เด้เอาเมนูอะไรสับเล่นเอาเมนูพี่เด้ตัวเราเต็มเอาโซตันจูยัยขอราจ่าเอ็งกับบุญมิวไล่ลากันจ้าไปอู้เจ้าตัวยาเย้าผ้ากูตั้งปูเนี่ยเสด็จยาไปอู้เจ้าตัวสนิทท้อเต็งเชียวเจียงว่ามิวตมีต้องสาวเนียวปนาเสบีอู้เจ้าตัวไม่เสบีสิกันยาพี่เด้ปีอ้อกับบุญยาวลีลานี่คือลุงเอ๋อพี่อู้เจ้าตัวเล็ดทูบีไล่ปลาลาไป เดินเดินแล้วก็เสียงเสียไปเอาข้ากูบอกป้าเอ็งตัดเองอยู่อาเบ็บเฉลี่ยซาเปลนเอาเมนูอ่ะเดินเดินอินทศุตมียาวเลยยืดดูเนี่ยไล่แม่ปีบีเฉลี่ยที่ได้สวยจะได้อิติสมมาอู้เจ้าตัวอ่ะที่กาตัดเตยเป็นเสียเขาด่าว่าซาเปลนที่รู้ยาตัวใจเนี่ยยากอะไรแต่ตัวเอพี่ต้องอยู่รู้ยามมามาบุญเนี่ยเต็มมังสวิรัติตัวอีจ้าเดินเล่นกันมาได้ ที่มุดหวังไว้เปล่ากงไล่ไปบ้านแต่ที่ตมีเว้ปีอุตุมีอะไรทบอดูได้ไอ้ยี่ที่หาอู้เจ้าดูเปลี่ยนอะไรอุ้มมีอ๋อตัวเองอยากตัวสาวมาเช่นไหมโอ้กันอู้เจ้าดูยาวผ่าตั้งบุตรด้วยเพราะนั่นที่จะเป็นอยู่ตัวเราบ่ตัวเราสาวดาวไปไปไปเช่นไม่ใช่จ้ะกูตั้งมุ่งเนี่ยด้วยนายแม่เสียสาตาวสาวทายาลากันจ้ะเลยตัวเราเว้ใส่ซ้อนเนี่ยเต็มมังสวิรัติเนี่ยก็เป็นอย่างสูรว่าตัวเราทวารันที่อยากสาวไปชิคกี้พายเนี่ยขอลากันจ้ะเ
lesson bana pege tui la ra cha pyu nga soa chu so le de la cha ho mahuya san a ya mahuya ni ma ye pyoga ku ya tui ke cha yo bo ho ke ama yi su yin sa bo kaung ne dan na ko chao do o tu a tu sia ta the u sain do ne a tu shan sia o lai po le ye chi ga ne lai po cha da be ka ne so ma cha ba o di ma nei le sa sa bi ma pyan ma la kwe တီတော့မပူနဲ့အမကြီးဟောဒီမှာစေရစားတောက်ဆံမှာဝင်ပြီးတော့ခေါဆွဲကြော်ရွေးခဲ့တယ်။ကိုတန်းပူပြောလို့သူ့အမကြိုက်တတ်တဲ့ကုန်းမောင်ကြီးကျော်နဲ့သူ့ရောက်ဖားကြိုက်တတ်တဲ့ဝတ်သားပစ်တိန်လည်းပါခဲ့တယ်။ဒါဆိုသွားပြင်ထားပေးမယ်။ကိုကြောင့်တို့ပြင်ရမှာတူတူစားမှာလား၊ကူစားသွားမှာလား။စောင်းမယ်လေ။ဦးကြောင့်တို့ပြင်ရမှာပဲ။တူတူစားတာပေါ့။ဒီလိုနဲ့သူတို့အုပ်စုနဲ့တော့တင်းရှင်တို့မောင်နှမပျောကကိုနဲ့အတွေ့အကြုံတွေရောပြောကြဆိုကြနဲ့အချိန်အတော်ကုန်သွားတယ်။ဟင်မောလာနနာရခွဲနေပြီကိုကြောင့်တော့ပြန်မရောက်သေးဘူးစားနေကြပါလားငါမောင်တို့
妈妈，麦登先生的啦。哦，以前高教都得比天嘞，那比嘿，都等些他们三个年呢脱脱嘞。谁还教都？嘿，你那么大没呀呢？高三八批了嘞。妈妈辛苦听嘛，谁还教都高毛驴聪明。嗯，那咋办？嘿，毛驴单薄，他们那个聪明驴拉不你嘞。我单薄他们三个年呢比脱来嘞。学生到亚区五点毛生了，我说嘞。他在那边哦，别出来。不露皮大嘞，是啊，走路啊，是啊，有深度呢。就应当有啊，别高冷被吐家呗，这边为大米路松下呗。他说是啊，有深度哟。都啊，因爸妈等下也来收啦呗。阿姑没有那些用啊呢，都蛮会亚生哟，变好娃呗。阿姑，我走路阿老阿爸妈嘞，没有那些用嘛，哎，应该有嘛。妈来姐姐呢，是啊，温馨的也听啦呗。妈妈要加呗，之前也麻烦。他说：“多加呀。”因为我要到送到二十点毛生路西亚特别呀，然后送到路的二十边呀呢是谁给加的？牛奶也得配呀，奶子都直接一母奶大妹妹，头不过啊牛奶是阿文哦，因为是谁加？电表我妈加的，哎那便给加的。啥不呢？五十度烧多了没有？孤独阿拉乌木有没有？第二个就是被来批评。学生到电毛生路时也特别，没有朋友找要到，没有人隔壁阿叔的话，身为的啥，谁就没面子嘞。送到几路派里头插队的嘞，我路找到感冒的也是啊，都不用嘛好也来是呀。隔壁阿爷咯，听他透过关门那边，看人家听得在嘛呗，我找到看人家，都不用那地阿毛不，路被看人家，都要让地查里来批评。刚冒顶一路啊，我到的啥体感木的呀？娘哎，他妈冒，湖南的地奶奶压力是大的。这个冒大冒不，两边各个不用问大家，高外边水米龙过来，能把奶奶的搞大嘞，生意这边呢是看不起哦。刚冒的 driver 把皮大嘞是呀，过程中特殊在呀，五角多个人刚冒哪嘞，都按冒对人家被水恐怕太没有来来来，他说五成多原本按哪来说。都妈妈是这样的，人不少没有，都人不听人家妈妈啦。阿哥，我走路忙的时候，都也人不卡，爸妈们屁股啦。有的时候我也不他妈是这样，我走路人扭扭啊，怕听人家妈妈是，别人有妈妈就，我刚嘛听人家弟弟妈妈对的，人家不了偏有，阿转又偏偏就呢，他不对的，都没有一把来是呀。这边的大爷，搞出来吧，人扭扭就没，你哪受没，那不乖没。没说隔壁还表扬咩呢？说说表扬美团嘞，我叫瑞那铺嘛嘞，铺扬那怎样了是耶？那土生那，这干嘛才想不对哟？生路了蛋糕想不对哟？第一步别是为啊，这干嘛没来没对？上哪里去别是没有的呗？你好，来给啥？奶奶姨姐，隔壁阿姨，今有嘛不然谁在盆那晒水嘞？谁来嘛那晒？不到来嘛的晒？你好。湖北没有从昌化来嘛，乌龙坡也算得上西的嘞。江面古北阿里山里山哦，走到里也快多站没。你要五秒呀，整整一吃到呗，都送了你有地嘛不？地呀不，超拉呢俺也是呗。地上把拉石头也你呀，一送给伢哩。他说不然谁上伢路哩，没没有没听呢。地上把拉石头也没带没，第二年也个乌脚都生拉么喂，送上那不？这送到二十五点毛钱啊，应该不没有大赔呗？没有送啊，乌龙坡也不是市场地嘞。地上新闻啥东西咯？是看下业绩正出呢多，乌龙坡上有别拉个嘞。乌龙坡是吧的啦？赔赔是吧嘞？有的咩七千赔呗，那拍过二标嘞。妹妹，是阿文路拉呗，都没考个没？有的咩啊，得理解着，都阿五点毛钱路拉了，往大耍就不要，专干考大理嘞。来多少卡毛毛？一看那呀，肯定的龙宝嘛，阿得可能是路一样，不然那边哦，肯定比嘛阿得超市找便宜。五点毛钱路，别别的来四九里嘞。喇叭声温柔耶，打路来打包呢。好吧，第二乌龙杯多多你们讲路啦，对。哦，打没标啦，阿赔里撇边来呢呀，是来是别个，声温柔几别吧哦。第一赔一赔别个呀，打里龙点没，张什么得着呗？现在如果单位有给啦，第一没呀，都挨弄来做么？啊，前面没弄来下哦。
อุตมาวเซนตัวสาลัยเถอะลุงแกเช่าลาอู้เจ้าโตเซนลาเวเรียวไล่เดือดตัวอู้ลงไปมาเพียงไหนหนอเวตู้เซนี่พ่อไอเนี่ยตู้ตาลุงเต็มเพียงเลยไหมแต่เนี่ยที่อ่ะอดอยอู้เจ้าโตตีละโหมหูยาเซนเอียกงได้เสียอีละเยสุยยังอยู่รีบาเวทำไมที่ลู่ตู้อู้เล่ห์ฮอริอภัยรีบเช็คกาซายไปอ่ะลาจีบีอ่ะกูดีปอมมาแล้วถ้าเนี่ยทอยตาอกูไปตัวเลยสาวสาวไปลู่เดียวลาคนไล่ตัวเลย เสร็จสอบไปลู่เดียวลาคนไล่ตัวเลยเห็นตาตัวไม่สูละเส้นเบี้ยยังคงที่ตัวไม่สูละตัวเพื่อจะเสียงเวนั้นลุบไปไหมสีบัวกาเลยไปแก่ไม่สูบีมาจงสบู่ทุดูจะจ้างเวเลยตัดทัดจีไปแก่เลยเฮ้ยล่ะถ้าส่วนทอยตาคิดถอดตัวละตัวจะมาเลยล่ะจ้าแม่ที่เนี่ยสูบีตัวอามาเอ็งเวียนเปลี่ยวกันเลยสอบสอบไปต้องมีจีดีอยู่ยาวเลยเฮ้ยขณะอุ้ยอยู่จะนอนจีไหมอุตมาวเซอุลงพยูเป็นเสพเพียบีเลยสวยจีลุบี เสียไปหมดลุ้นอะไรไม่ได้เอ็ดที่อาอามาอากูรออยู่ที่ลุนาชิดีลูกตอนไล่เปล่าไหมอุตมาวเซนอมยันยันทักเลยเชื่อสกันอันยันเปล่าเลยเชื่อสกันอาเอ็งกับบุญยูเห็นยูทักกันเลยเชื่อมยาวตาต้องเสพเนี่ยปุ่นตายออกมาสั่งหนุ่ยชาบีกูรู้เดียวสั่งจีเสกเลยแต่แม่ละมาแต่งเลยน่าจ้าวเลยกูรู้เดียวบ้ามามาตุยไล่ชาส่งดอกยาชีอุตมาวเซียอากูมาอุ้งเส้นดูพิงตัวเลย ที่ยาสวยก็ชอบตัวลุงเนี่ยที่ลูกเล่าชาละยังชีตัวเดจันนรุษีมาเนี่ยตะกั่วจอบอยู่ยาวเนี่ยที่มีมาตู้ลุยอ่ะยังชีบอย่างเลยมีอีกกับพี่อังสูเต็มอังสูรุ่นเองเขาเจ๊สามีสูนิสมาส่งดอกยาชีอุตมาวเสียพี่เลยกูว่าเลยอุ้งเส้นดูสุราที่มีมาที่ดีเจตที่เดียวไปตู้ลุยอ่ะยังชีจ้าก็ตีจ้าระบุเอ๊ะวะไอ้ตู้ลุยสุราตู้น้ำมันกับพี่ชินเนี่ยด้วยตู้ยาลูกชาหมูจูดินตีไป แต่ว่าจะลูกกันตัวไหนเอาเส้นอะไรงานนี้ที่ลูกล่ะถ้าจะจะนอนรู้น้อยเอาขันไล่ไปอ่ะจีเอตุชีเอสุบาร์อ่ะเช่นเดียวกันเดียวเหมือนมีอ่ะด้วยความนี้เนี่ยนับพัดจงลงเนี่ยตัวหูกาวแต่ปู่แบบพี่ยามะหูกาวแบบกูเต็มเอาซ้อแต่ปู่ยงด้วยเนี่ยซ้ออากูตัวยงด้วยมีอ่ะคุณรู้ตัวละขันไล่ยาบีบอ่ะเดี๋ยวนี้จะนอนอ่ะพี่เต็มเอาซ้อเนี่ยกูแต่ปู่จะกังกังตีเอ ที่รู้ว่าตู้ยาผ่าจีเมียรู้เช่นเช่นเสกกระดามบุจีเมียราปาเลยหูรู้อุ้งเส้นดูจีเมียราสาลายเปล่าว่างงานนี้แต่บัวไอ้อุ้งเส้นดูจีเมียเจ้าเนี่ยที่รู้เลยกูแต่บัวเทเดมาอามาในยี่นี่เอ๋ปูเนี่ยสุบาร์รอเทเดมาอามาอุ้งเส้นดูเต็งเต็งอยู่มาโดนเดียวลูกดำมาใจลูกเปล่าเปล่ารอกูแต่บัวเลยมาใจผัวที่จะตู้ยาผ่าจะยาปามะเก่าแล้วมันยุ่งตาตามอกูแต่บัวอุ้งเจ้าดูจีเมียเพียเนี่ย ไอ้เราตัวจะนอนรู้กูยี่เอ็ปมาเว้ใช่ไหมหูป้าป่าเลยตบเราไม่ใช่นายเอ้ที่รู้แล้วเลยแต่บุญนับพัดจงสุราสุดเสียรู้แล้วแค่ตานี่บ่อุตมาวเสียพระเจ้าแต่บุญตั้งที่อาเจ้าเลยอุเจ้าดูเนี่ยเสียเสียสิรู้บ่กับยายยังนี่อ๋อเพราะเสียสาวต้องสงสัยหนออุลงพยาสันนี่ทอยพิจารณาอย่างสูตัวยาเสียบยมอยู่ในสูบเอ้ยยังเนี่ยอุเจ้าดูจะสงสัยยังอุเจ้าดูรู้ยังรู้อยู่ จะน้องน้องกูไล่จีเนี่ยไปดูเลยสวัสดีอามาบ้างมาปูเนี่ยทำอยู่ซาเปลเนี่ยเอาเมนูส่งสันต์ไปเลยใช่ไหมมาล่ะซาเปลเนี่ยใช่ไหมเสียอันนี้ส่งตีเสียมาไหมก็ตัวที่มีความโหดปูยอรู้ว่าส่งสันต์รู้ยากหรอตัวประมาณรู้สึกคุยไล่ใจเลยตัวประมาณรู้สึกคุยไล่ใจมาอุ้งเส้นดูปกติตัวยังเส้นเสียอ่ะลูกแค่น้องชิรู้ว่าแค่ไหนมาลูกจะสู้เนี่ยเจ็บปีใจไม่เนี่ยตุยลายอะไร อุ้งเส้นดมยันนายพี่ชวนเนี่ยจีจีอาเพ่ตัวจีนั่นนี่จะเอาปอลอยเนี่ยย่ออะไรไปทำอะไรเสียเป็นโน้ตลูกสาวน่ะเอาเงินในตัวชิมยันนับไปเปียวเปียวสูสูรู้เรื่องกูเตี้ยวกูเตี้ยวจะทัศน์สีแลนไปเลยตอนนี้เอาจีเอ็นรู้เรื่องวันละเราอายุตั้งมีเดียวจูสูนี่บ่ตัวใหญ่เลยไหมตอนนี้อุ้ยเป็นอะไรนี่ทีเลยรู้เรื่องมีเลยลาลาตั้งเงี้ยเมนูอุ้ยเอาดีใจมาไหมป้ามาไม่ทุจริตละบ้าง เสียมาบุญเนี่ยต่อยเจ้าด้าเสียไปข้างในหรอจะนอนลาปีอะบ้าลุยยาเสียไปเล่นตรงไปเล่นปีบีอ๋อมันเนี่ยไปอาเป็นอะไรเนี่ยนี่ไปเสียเป็นอะไรต้องยามาหมาเนี่ยตัวน้องละเทียใช่หรอลุยยาต่อยอยู่ปีเองช่วยน้องเข้าเสียบ้างไหมจีดูไปกว่าละทำไมสักกับไปตัวยาทำไมเฮ้ยเอาอีมาช่วยน้องเข้าเสียเวลาเลยน้องไปลาเก็บบ้างต่อยยาทำไมสักไปมาช่วยน้องเข้าเสียต้องมาแข่งเทียบยังเสียนี่เสียมาลุยยาพี่เอ๋ จะน้องมันลงเนี่ยจะน้องอู้เจ้าดูเยอะเลยมามองง่าวเหมือนสาเกวีอ่ะตัวอยู่ตามมีฐานซาจ่าต
ทอยาอู้จอกดูเนี่ยยะเสยเหมียวซูตลอดขึ้นมาบ่เค็นน่ะบ่อู้จอกดูอ่ะดิยะกอดแหมวยดิยะกอดมาจี้เปลี่ยนลาดาเงินเงินอ่ะซาแฟ่เปลี่ยนไปแม้พิมพ์ป่อบาเรလဲနေရပဲအင်းရပဲကိစ္စဖြစ်ဖြစ်ကုလုပ်ပေးရသူမို့လူချင်းလူခင်များတာကြီးလာမှလူပေါင်းမှတာဟိုမျိုးလဲရမင်းမလဲတိမ့်ကျွဲအဲတိမ့်ရှင်ဆွဲကောင်းပါပေါ့ဒီကောင်မကိုသွားကြိုက်တော့ဒုက္ခတွေ့ရတာပဲအဲ့ဒီမင်းမကတော်တော်ရှုပ်လို့လားဖဲတိုင်ခိုင်းနေပြီးတော့ပိုင်းလုံးမှာသူ့ရဲ့မိဘကခွင့်ပြုလားအဲ့လိုလုပ်တာလို့ဒီတိမ့်ရှင်လားမိဘဆုံးသွားတာကြာပြီသူ့မမောင်လေးတယောက်ပဲရှိတာသူ့မောင်လေးကသူ့အမရှုပ်ရှုပ်ရှဲလို့တာမကြိုက်ဘူးအဲ့ဒီတန်းပေါ်မှာအလွန်ချစ်ခင်တဲ့ចောင်းစရာလူပြိုးရှိရယ်လူပြိုးရတိတ်ယူတာအဲ့ဒါတန်းပေါ်ကသူ့အမနဲ့လှော်ပေးရမယူကိုကြောက်တို့ယူသွားလို့တန်းပေါ်ကစိတ်ဆိုးတာအိုးကိုကြောက်တို့ကလူတော်ပဲမဟုတ်လားပြောရရင်တော့ဇလန်းကခက်ရှုပ်ရှုပ်ရယ်အမန်တော့ကိုကြောက်တို့ပိုးလို့မစွန်ပါဘူးမိမလဲကသူ့အစင်းလောက်ကိုမမန်းပါဘူးတင်းရှင်ဟာဆော့ဆော့ပိုင်းကြတဲ့ဟာမဟူရဆန်အင်ကတထိတ်ကိုမင်းမောင်ရဲ့ညာလက်ရောဥစိန်တို့အပိုင်ခိုင်ထားတာသူတို့ကညှိနေကြတာကြားပြီးယူရောမယ်ယူရောမယ်နဲ့တည်င်းပြေးနေတော့ပြုံးစို့တတိဦးမင်းမောင်ဆုံးတော့ဦးစိန်တို့ကတတိကတော်ကိုရောင်းအောင်ယူလိုက်တာတတိကတော်ကသူ့ဘာလို့ယူလဲသူကငငယ်ကလေးကတတိကတော်ဒေါ်တင်မေးအပြူကလေးကပိုးခဲ့သူပဲဦးမင်းမောင်ကအုပ်စဘောရုပ်ချိုးဆိုတော့မရှင်နိုင်လို့လက်လွတ်ခဲ့ရတာတတိဆုံးတော့လူရောစီးပွားရေးပါအပိုင်ကြံလိုက်တဲ့တိုက်သမားပဲပေါ့ဒါဆိုယူမယ်တကယ်ကဲလုံးနေဒေါ်တင်ရှင်ကကျိနှံ့မတယ်လားဘယ်ကျိနှံ့မလဲဦးစိန်တို့ကကိုကြောက်တော်အလုပ်တွေခန့်မြော်မသိရှင်ပါသူ့ကိုစားထိုးအပ်ခဲ့တာ။အော်လက်ဆက်သက်တော်ဒီလိုကျွန်တော်လည်းရောက်နေရကြပြီဒေါက်တာမျောတော့မယ်လို့ဆိုပြီးတော့နှုတ်ဆက်ပြန်သွားတော့တယ်။စာပလင်းအောင်မင်းလို့သူ့ဆရာကိုစုံစမ်းသိသမျှရှင်းပြတယ်။သူကလေးဖြစ်နေရဲ့ဦးလုံးဖွေတို့အိမ်ကိုသွားပြီးအဖိုးကြီးစနီးနဲ့သမီးတို့ကိုရွှေတောင်ခောက်ဆယ်ပေးပြီးတော့တိလို့ရာရောအစ်မေးခဲ့တယ်။လက်ဆက်သက်တော်နှစ်ဖက်ချုံလုံးနေတာဒေါ်သိန်းရှင်ရောအဲ့လေဒီမိမရအစကလေးကဦးစိန်တို့လိုပဲအဲ့တော့ကြံရပါသူမဟုတ်ရာဆွေးမှုရဲ့အပေါင်းပါပဲပေါ့သူတို့ကဆရာတို့ခြေရလဲပြောင်ရေလဲနောင်လုံနိုင်ပြီဆိုပြီးပြောနေမှာပဲတဲလွန်စားဆိုတာဟိုနာသူမဟုတ်ဒီနာကတစနစပေါ်တက်တဲ့သဘောနားမလဲရာဆွေးကောင်နေရတော့သူတို့ကိုသူတို့ပြီးပြီထင်တာပဲလေအခုတို့တွေရထားတဲ့တဲလွန်စားလေးတွေကနေကြည့်ခင်းပြီးမလျှော့အောင်ဆွဲထုတ်တတ်ဖို့ပဲလိုတယ်ဟုတ်ပါရဲ့ဆရာဒီလုံမျိုးကဆရာနဲ့ကျွန်တော်ရဲ့အလုပ်ပဲမကြခင်တရက်ခန့်ဖမ်းမိမှာပါကျောင်းကလစ်လာတဲ့တင်တင်လက်ကသူ့ချစ်သူတင်မောင်စောကိုပန်းချံပေးရလမ်းနဲ့ရှိတငယ်ချင်းမိမိလိုင်းတို့အိမ်မှာချိန်ထားတယ်တင်မောင်စောကလည်းကျောင်းလစ်ပြီးတော့တစ်စက္ကန့်တော့မကြစေပဲမိလိုင်းတို့အိမ်ကိုရောက်လာတယ်ကိုစောဖနဲ့လို့မလဲရက်တွေကတစ်ဖက်ကြော်အောင်ကြပြီးကိုစောတို့လက်ရက်ပတ်ထွေကိုဖာအမှုမှလည်းမဖွင့်နိုင်သေးဘူးလားဒါလဲခူလူရလက်ကိုအတင်ရဲလာပြီလားဒီကြားရဲ့ဘာထုလို့လဲလေရဲ့အခန်းနဲ့ဆောင်တော်ကူးလာရင်လောလောဆယ်တော့ကိုစောလို့မှားတဲ့အတိုင်းပဲလို့အခုရောဘာထူးလို့လဲဒီနေ့အထီးရောလက်အခန်းနဲ့ဒီညဘက်မှာဝင်မလာရေးသေးဘူးအကဲဆန်းတဲ့အနေနဲ့လက်ကိုချော့မော့ချင်းကတာတော့တနည်းတနည်းပူလာတယ်ထီကပါးကြီးကတော့ပေးမလို့နဲ့နော်ခြေပါလက်ပါလှုပ်လာရင်ဖေတင်မောင်တင်တင်လေးနဲ့အတူတင်ပေးထားတယ်လို့ဖွက်ထားရတာနဲ့ထိုးတာပြစ်အမှုဖြစ်ရှင်းပေးမယ်အဲ့မှာပြောရင်ပုံစံဒေါသထွက်လို့ကြောက်ဖို့ကောင်းတယ်မနာလို့ပေါ့များလူရရဲဗျကိုချစ်သူကိုဖယောက်ျားမှအထင်မခံစေချင်ဘူးဖြစ်နိုင်ရင်ဘူတော့မတန်းစေချင်ဘူးတဲဟုတ်ပါလားကိုစောကရင်ဖူနဲ့ရင်မှာခွဲတယ်လို့လားတည့်ရသေးမဲ့ချင်ဘူးရင်တွေကများပါတပီးနဲ့နောက်မနေနဲ့လက်တကယ်ပြောတာလက်တို့အိမ်မှာရင်ကောင်းနေတိတ်များနေပြောကိုစောလာတတ်ပြီမယ်ညာမောင်လေးတယ်မူညာရဲ့ကောင်းကင်ရံမှာတိမ်တွေဖုံးချုံနေတယ်။မူညာဆန်အင်ကြီးရဲ့မြောက်ဖက်ဆောင်အပေါ်မှာအပြူဆောင်တွေရှိရယ်။တင်တင်အိတ်နေခဲ့ပြီ။အခုတင်တင်လက်နေရဲ့အိတ်ခံအရာခင်မိတောက်ပါတဲ့ပရီဘော့ကတစ်တွေနဲ့တဲခင်းထားပေမဲ့၆ချောင်းဝက်အခန်းတစ်ခန်းဖြစ်ခဲ့တယ်။တရေ၆တဲ့အခန်းဖြစ်ခဲ့တယ်။မကြခင်ကမှပယောဂဆရာအရာနိုင်နှင်းစွာချုပ်ကွာထုတ်ပယ်ပေးနိုင်ပြီဖြစ်လို့အရာလိုကျွတ်ကျွတ်အတန်တွေတော့ထွက်ပေါ်မလာတော့ဘူး။အတံပလန်တွေထပ်ပေါ်လာခြင်းရှိမရှိအိမ်သားတွေကတင်တင်ဤကျွတ်သွားပြီဆိုတော့ရှမ်းစရာလာလုပ်ပေးရနေရဲ့နောက်ပိုင်းနေရ3ရက်လောက်ပဲစိတ်ဝင်စားအကဲခတ်ကြတယ်ကြာတော့စိတ်ချသွားကြတယ်ဒါမဲ့စိတ်မချနိုင်သေးလို့လားပိုပြီးစိတ်ဝင်စားလို့လားတူဦးကတော့အနီးကပ်အကဲခတ်နေရောမယ်ထို့သူကအကြံတမာဦးစိန်တို့သူကညနေတကောင်တခြားအိမ်သားတွေအိမ်မောကြနေခြင်းကိုစပြီးတော့ကုတ်ချောင်းကုတ်ချောင်းနဲ့မြောက်ဖက်အပြူဆောင်တိတ်တဆိတ်ကုခဲ့တာအကျိန်ပေါင်းမနေတော့ပြီဒီနေ့ညလဲတင်တလက်အခန်းရှိကိုရောက်နေတယ်။ဒ
Di ni nyaw usai do, nene puyo ateng ye lai. Akan dek ah, tato lo luk taja, ati so. Dia kepi na tawen, tau do tau macanai. Dek ah to tau pun, dek ah tau liha. Cepi ha puyo, na tawen no. Ati ah tau puyo canai ni me. Cao jin le, tay mama we. Ati ah lu xiang mu de wa miao ma. Bilong ni balik pun dah no, gong gong miao. Tapi me, tu dek ah tau ha lau. Ati ah le pian miao me. Biar deh bau. Bapa jodoh biasa macam siapa? Saya lalu lagi yo, terkau pun agak kapa. Tengah lelai yang muda, saya biasa macam apa mah? Boleh yo, saya orang lain om. Ayo duduk di sini mah. Tengah lelai akan ni ya, jodoh ni lah, dan lulu tua lah. Baik dah. Usai itu terdahulu tiga lah. Tiga nasib yo terdahulu cari. Tuh terkau pun cina lah. Besok kau macam cina lah, terdahulu saya tua lah deh. อ่าแต่เขาอ่ะแท้จริงๆอินเนอร์ไนน์เนี่ยตัวมาเพียงอเมริกาประเทศที่ตัวเองพูดไปอ่ะลูลาเซมาเพียงพูดอ่ะที่เขาลูตัวเองเป็นเนี่ยตัวให้เพียงอ่ะกบูลากันมาเพียงทุกข้ออุ้งเส้นตัวตัวน้อยเลยชาวชาตัวเลยต่อเลยตาเปลี่ยนเอาเลยนี่เชื่อสิเอพีวิสกี้นับเป็นลำมอบอยู่มาโน้ตเขาลากันเลยขัดตัวตะกี้ทับปีตัวเลยอืมเป็นยังเชื่อใจจ้าตัวลูลูไปเนาะกูซ่อแต่เดี๋ยวก็ตัวไปผัดได้แต่มองโซ่ตัวตัวลีเปล่าเลย好啦，提前一天路呗，看见嘛，路道路啦，晓得路啦。当然，阿片没事故，但是出差了不？后面天呢，葫芦面拉长的也没丢呢。真的那个都冷牛是汤面，里没表嘞。对的呢，等下他真正拍表，你再来。真的那个天是嘛，爷爷他拍表没落耶。咋的啦？嗯，没咋样。哥。 เจ้ามาสอนนั่นเด็ดเลยพอจะมาอายุจอมาขณะมีอปาตัวจ่าเลยตัวเป็ดที่มีอปาตัวมาเลยกูรู้กูรู้เลยไอ้คนนี้ยาวลาบีอ่ะเลือดจมวามันอันเดียวก้าวไปไหนไม่เข้าใจกูจะเด็กสุนทรดาเลยกูรู้ที่มีชีวิตอยู่จริงนั่นลาบีแกกูจะตัวเราไม่น้อยเฉยที่รู้นั่นเอาแต่เนี่ยตะกังจอมมาเลยเด็ดเลยไอ้คนนี้ก้าวเชียวลุยดูกูกันลาเลยต่อไปเดี๋ยวต่อเทียบอ่ะตาเล็บไปไหน แต่สิ่งนี้ล่ะตอนเล็บเป็นแต่เต๋อเอ็มไม่เปลี่ยนเต็มเต็มแล้วจ้าเลยเด้ฮะที่ตอนนั้นอยู่ลุงเสี่ยมาละเต็มเต็มแล้วเล่นหน่อยเลยที่ลองยังเลยไม่รู้เหมือนเดิมมันยังลาเช้าเนี่ยที่มันเอ็งเกิดขัดเด้ฮะแต่เขาตาพูดมีเต็มเต็มแล้วคันเขาพูดไปได้นี่นี่จะแต่งหรือจ้าอย่างเลยยี่จงลูกสาวมุดว่ากูสรุปจุดที่สิ่งที่เช็คกูไปอากูอยากรู้ไหมลาบาบี ฉันเอาตาเลือดเด็กในมีมามาเยอะเด้อเยอะสวาเลยห้องกันเนี่ยทัดทีเรียนมาสเปนพายาเนี่ยเขาจะจีดกูอุ้งเส้นดูเลยอยากไปกับเพื่อนหน่วยไหนอุ้งเส้นดูเลยอยากไปปกครองเอากระไรเนี่ยเป็นกว่าไอเนี่ยจริงๆแล้วเขาไม่มาเยอะเปล่าเปล่ากว่าตัวเลยแล้วมีเจ้าจีเนี่ยอุ้งเส้นดูว่าเขามามองเนี่ยมาอยู่ที่กระไรสเปนพายาเนี่ยไม่มาอุ้งเขาอีกแล้วแล้วตัวเพื่อนกันเนี่ยเปล่าตัวเลยตัวนี้เสียมาเลยไอเนี่ยจริงๆแล้วก็เอาคะแนนท้าทายเนี
ဦးစိန်တို့တင်တလက်စီရထွက်လာတယ်။မူမမန်တဲ့အတန်ကြောင့်အံ့အားတင်သွားတယ်။ဘာဖြစ်တာလဲ။တင်တင်ဤမဟုတ်ပါဘူး။အေးရကျွတ်သွားပြီပဲ။ဒီကောင်မငါမောင်းထုတ်လိုက်တာလေ။မေ့သွားပြီလား။ငါမဲနေတီလေ။ဆရာအိမ်တကားခေါ်တာရဲ့မဲနေတီလေ။ဦးစိန်တို့လန့်ပြီးတော့နှုတ်ဆုတ်သွားတယ်။ငါကဝေမချီးစားဆုံးမဟုတ်ဘူး။ဘာမှန်လို့လဲ။ဘာလဲ။ငါကကိုယ်သွေးဆုပ်တဲ့ဖုတ်ဖြစ်နေပြီ။ယောက်ျားသားရဲ့တွေမှာဆုတ်ချင်တာ။ဦးစိန်တို့ရဲစေးတင်လိုက်တယ်။တော်စံကဝေးမှထွက်သွားစံဒါငါအိမ်တော့မကျူးကြုံနဲ့အိမ်တွင်းနဲ့ရှိတယ်ဟုတ်တယ်အိမ်တွင်းမင်းမဟာကီရီကိုနှင်လွန်းဆန်နိုင်နဲ့မှတ်လားတင်တလက်တွန့်သွားတယ်ချက်ချင်းရဲစေးတင်လိုက်တယ်ဟဲ့အတန်ကြိမ်နဲ့အော်ပြစ်တယ်တဲငါ့ကိုရှမ်းစရာဒီမှာနေဖို့အပ်သွားတာဘသူသားရဲ့လို့လဲလက်ညှိုးငေါငေါထိုးပြီးတော့တင်တလက်အော်လေဦးစိန်တို့တော်တော်ကြောက်သွားတယ်တကားဖွင့်ပြီးတော့ထွက်ပြေးသွားတော့တယ်တင်တယ်လာတပြင်းရှင်ရောမုတ်ထုတ်လိုက်တယ်။သူကမြဇောကြီးထွက်ပြီးတော့ချွေသူချွေပေါက်တွေတမျက်နာလုံးပြည်နေတယ်။တင်တယ်လာတော်တော်ကိုကြိုးစားလိုက်ရတယ်။ကြောက်ကြောက်နဲ့ဆွလုတော့အတန်ရောဟန်ရောယုတ်တိတော်တော်ရှိသွားပုံရတယ်။ဟိုလူရနေတဲ့တတိမောင်စင်ချင်းကလည်းပေးတက်လိုက်တာမြ။တော်သေးလူတွေကြားကုန်ပါဆိုလို့လစ်ပြေရပုံပေါ်တယ်။အဲ့ဒီအချိန်မှာဒေါ်တင်မင်းနဲ့တင်နေလေးတို့တကားခောက်တကားဖွင့်ပြီးတော့ပြေးဝင်လာကြတယ်။တမီးလန်ရှင်ဟောမလည်းဘာဖြစ်တာလဲ။ဘာမှမဖြစ်ပါဘူး။ဒါပြမမလည်းရဲ့စူးစူးဝအော်တယ်ကြတယ်ဟုတ်ရဲ့လား။
后面听呢，你妈嘞，后头哪有伊拉片面啦？没好不听呢，第六话妹妹，怎么嘞？后伊妈说伊妈的，伊妈听妈嘞，后各位妈伊拉啦，现在俺得搞变来的，各位妈伊啵，没米啦你妈嘞，各位娃没呢的啦，怎么又问不嘞没呢的啦？后头，都来了，伊妈没录话妹妹。他说：“哎，妈妈好也难，没骗哪有？哎，妈妈好不？各位妈，等你妈死不？死啊！果然不问开呢，中一中的六问奶奶哩，都卡呗。哎呀妈，都卡呗，妹妹。哎呀，爸偏嘞，搞哪不？你各位妈，等你呢，读书呢哈，好哪不？哪个路没有不？我现在都老多乖妈谈呢呢，哎呀，爸呀，等回来的，都没人要啊，刚刚没一开呀。”你嘛哦，这个我有天天来是闻不开的啊，这怎么没你奶奶呗？天天一百天闻不开嘞，天天一百都表进来，表到个呀啦，天天一出大了，谁呀做阿娘为个哩呗？后个为嘛变么不开了？天天来路刚都刚撇开哩呗？五十一度变深山里嘞，没人家娘了，恰恰来样对照不要，一路没呀，照看没一边拉了，阿大一千有啥没有？被一年呀嘞？都让阿看见嘛，后边地盘靠框框嘛。给点低价钱的 A 品牌，马乌多马兰吉也面的呀嘞，五十多没漏耶。头顶没太大的话，都几多么多么低品牌，原来都给点别也不要。但咱该靠多长低耶？咱一杯 A 呢呀？不要找不路线，这多呢 A 没呀？不能俺那一种嘛 ，A 票多不要，可能哪一马牛喂 ？A 也别路没太前面买，真太个呀嘞？阿哥老是为嘛太没要 ？A 爱你耶？第一买呢，第二个为嘛呀？天天那是拿不帮啊？天天一不帮那么多，和生的也看别别了，谁跟那会跟那别拉比不拉嘛没他。今年今年那过得过撇多了了，天天那谁干的？今年今年天天一帮变多了了，明不白嘞？啊，过下谁跟那别拉比了？问不了嘞。天天那面呐帮么变呐？我这个谁也不看龙文西的话了，各位嘛有事做帮生意嘛，变么来啦？好比，哎呀，不爱么？别呀么嘞？你跟三奶奶她说：“哎，天天来都这么生的哟，我阿娘多急呀没。”我现在都一路看奶奶皮穿来嘞，所以我一直多在洗路路马皮哦，哎我都吃的皮干呀嘞。明年伢一别台都得没嘞，哎莫咋呢耶？我现在该可别拿，天天来看是皮皮，多朋友问来的。好，他罢了。天天来考验勤劳代码，做妹妹的东厂单呢耶。后半年也是我们这团的主任，来之来到，仍然是这部门帮忙，吃别的苦干的要命呀！五十多啊，开头毛，吃别个可别，肯定不变来嘞。真的，咱肯定高院长个别，组长那啥最浪仗的要命嘞。得早设计来了呀，真的，真的早设计来了呀，俺们班也那边有，俺等那小生来了个别，小朋友呢罢了。哎，各位妈宝是没怕呀一呗，嗯。格天讲呀，北城啊，问隔壁哦，表哥大伯呗。提讲嘛，你们说，我超破真正盘六折大呗。五十多里那边哦，表皮皮呢，脱垮大哩。五十多话，弟弟奶奶没打算他们玩嘛，做啥子嘛？好，哈哈，没啥，弟弟那个，给有哪边呢？没嘞，啥当那不得别哦，别来西龙木伢的十块。弟妹爬腿。爸对呀，老娘呢？表妹表妹呢？没表皮不？大米和着你哈，老实办事。五毛多也大米，麻辣烤肉嘞，多肉哎，来大米哎，麻辣一根呀，得一根米呀。为啥这皮肉啊？大米看没这皮肉哟，得老么好不？那样个皮肉，那样皮肉对来，谁比老老他呀？皮肉皮虽小的个还呢，阿爹妈为对烤来定了呀，干对是的喽。阿为对这对呢嘞，对来清水他来呢，干对来是的。怎么样，路进路了？好个，下班嘞。都是这些个种的队，不到的队外边哟。从这些背包干啥呀？那他妈玩的靠边哟。那样个朋友也老看不买嘞。那样准备啥样没？俺那俺那老看下班嘞，咋定位他不背来有么？第六那天的来看嘛，谁背着是耶？那样个朋友一批包来嘞。啊，姑叔天天来都讲话，不他妈操老板，你为什么会你来？天天来天天来路，你那代替啥吃啥嘞？一千皮是不多，娘娘们爱白沙子奶是不？那拍到小弟头头哦，一看我头部嘛拉布利些，哎，那都没有拉起来，把腿五十多拉起来呢，阿皮咋嘞？
มาวิ่งเส้นอินเดียหนีไอ้ตะกอเฉยเปลี่ยวเล่นเดินเล่นไอ้เขาไปด้วยอุ้งเส้นโจรอแต่ก็ไม่ใช่ทำไม่ใช่ยาวยาวเนี่ยเช่นป้าเนี่ยใจทีนี้เราเดินเล่นคงยาวเนี่ยรู้สึกว่าเล่นตะกอก็ลงเนี่ยรู้อุ้งเส้นตัวมีเลยแต่ไม่เลยสาจีเดียมาลูกเล่นคงยาวนี่บางอย่างเลยเขาเด้ถ้าส่วนตีปีอ่ะสาวจูซ้ำเนี่ยนั่นนั่นเนี่ยนี่พอไปด้วยนี่ปีอ่ะมั้งล่ะกูรอตีปีอ่ะมันยาวตีเบาเนี่ยมาปูยาวนะ ก็มีทีนี้ต้องมีสัจจะขนาดนั้นเจ้ปาร์ตี้ลานนี่ไปไหมอามันนั่นเนี่ยอุ้งเส้นตัวต่อให้พี่เบียวตบจ่าเลยทุนยาจะอุ้งเส้นตัวซาซาเปลี่ยนเส้นเลยเดี๋ยวเล่าซาจิสบไปน่ายาวเลยปาร์ตี้ยันเอาจ่าเลยด่าสู้ๆแล้วอันมีลาลายยามารีลาลายสู้ปาร์ตี้นี่พยายามยิ่งใจจะมาใจมามุลูพาเขาลีนันเองอ่ะปาร์ตี้เบียวรอเต็นเต็นเล็บยันทายไล่เต็งอุปย์ปาร์ตี้ยา เลโก้ตาเลยอ่ะพ่อพาลีกายเนี่ยเอ้ยน้าอุ้งเส้นดูเส้นไม่ถึงหน้าหนอเว้ยเดี๋ยวเล่ากูน่ากันเนี่ยแต่เอาไปพาลายเด้ออุ้งเส้นดูพันนั้นหมดจูซาจิมาเดี๋ยวเล่าทับยี่เจ้นไล่พัดเด้กระเดี่ยวมอบเปียชาเด้ชีน่าเก่งเส้นนั่นสวยเลยอ่ะประตูป้าป้าเพียงกันเนี่ยเปียเด้แต่อาตาเอาพามิชีอาเกซาวิสงปอลาเด้ทุ่งเนี่ยยังกันบีว่าตะกายป่วยลาบีอ่ะบีวเรียลุยทว่าลาจาเด้ มีอีกกับพี่อาเอาสูเยสุดดาวยาชีอุดเต็มเอาเส้นเต็มเอาสูรูปเช่าเลยให้ลุยเงยๆลิ้นเหี่ยมายาเส้นกูรู้ไม่มาเปลี่ยนเลยไอ้แค่นั้นเว้ยมีอ่ะแต่ละกายอ่ะเปลี่ยนยาสูบมุกยาเมนูอ่ะกูรู้จะเนี่ยเล่าดาวจะรู้เล่าดาวมั้งวะขมยาเล่าดาวแล้วบุลเลจะมีแผนอ่ะป่าเลยไปเนี่ยจุลโมเนี่ยแต่ยาเสพยังไม่พามาเลยขมยาไม่สู้กูรู้เว้ยเอาลายอ่ะวันนั้นป่าเลยสวยอ่ะ ไอ้ยาลูจีมาป่าวเนี่ยหัวหน้าบ้านเนี่ยไม่ยาวกว่ามาสู้ฮะอภิมาตย์ก็เข้าในวิตัวพี่มาอ๋อส่งดาวยาชีเปล่าก็ไปยาทักเอาพี่มาเชื่อแล้วเดินเดินเลิกแค่นั้นก็เปลี่ยนตัวเลยทอดีไม่ใช่ส่วนนี้พี่เวลาเลยตุนเอาการเต็มเต็มเลยตุนเอาการยากกว่าลูจีอุจิกาตุนเอาการซาบเล่เอาเมนูกันอุ้งเส้นดูที่เขาเล่าปูเล่จะมีวิเอามาเสียงเขาเนี่ยยังสแกมรูปไปเลยยาวในใจตาเด็กจีไล่เขา เสียงดูที่ลุลุลุเพียมเลยอาลองเอาโซจ่าเปียวเปียวสุดๆตัวนั้นอันนี้ก็สอเต็มมังโซสิคงก็เปียวเลยเป็นผับปีท่าตอนนี้ตีไหลเปียวท่าอ่อนเลยแล้วเพจ่ามองดีก็เลยเปียวรีบเช็ดไปไหมเต็มมังโซอ่ะไปเป็นป้าลุงไอเดียวโมอุ้งเสียงดูว่าตัวไอเนี่ยเลยเป็นผัดไทยอ่ะเชื่อกันยังเก็บเช่นนี้มีอย่างเช่นแล้วตัวไหลเปียวเปียวเลยให้เสียงดูที่ตั้งเอากูหลอมีอย่างลูกกังท้าเลยพลังเขาเนี่ยท้าอุ้งเสียงดูตีเลย ถ้าเจ้าเจ้าพี่อ๋อเลยเสียงดูที่ตั้งเอากูหลอให้กามอยู่มิ่งเชื่อมันดูเนาะงั้นเราจะเชื่อดูด่านเนี่ยที่กองเลยตัดต่อมาตีละนี่ความอยู่เย่เอเยี่ยมมันดูบ้านเนี่ยกูจะดูใครอยู่เลยไหมจริงๆแล้วสวยจีสาวอ๋อพี่อ๋อมีอยู่ตาใช่ที่แม่อุ้งเสียงดูที่เราดูเรื่องวายเนี่ยจ้าเนี่ยขมยาเต็มมังโซจะสักแก่เพื่อขอวิปีบูจูใจเลยไม่เท่านั้นละพี่อ๋อตีใจด้วยจีสันจูดูว่าสันนี้จะเต็มยาวตั้มยาวถ่ายเยี่ยงส่งดาวด้วยเนาะ โจยอซาเปลี่ยนเอาเมนูบ้าขมยาเธอตายเตียกันขมยาอยู่พันสิบวันตุลีบ้าแล้วเนี่ยชาบีอ่ะเอตตาพันแค่มาไม่ใช่เนี่ยเมนูรู้แต่จะจำมันเนี่ยอยู่ดูไรลิฮอร์ราไม่ยังยี่ยี่ลิอุ้งเสียงดูเอาหน้าชีจะมาเอามาเยสแกมูเนี่ยเยตาริสังในใจเนาะทำมาหูยาเสียงกว่าเสียงดูอับปางสีได้มาหูยาเสียงเมนูเยริเปียสังสังเอาไม่ด้วยเลยตัวไหนเนี่ยกว่ามาหูยาเสียงเอเนี่ยมาขมยาเธอโซวินิกะจู ที่ฉันที่เอ็งอยากจะสาธิตชัดเจนไม่ตัวเปล่าที่นี่เอาลูกยามยาอย่างนี้อ่ะไปดูข้อไหนแม่เลยเพื่อนนี่ลาจ่ายแม่เลยมีอะไรสักอย่างอุ้งเส้นดูแต่ช่างง่ายหน่อยทุ่งเส้นเต็มมังโซลูกชาไหลเด้ตู้เลยเป็นผัดไทยอุ้งเส้นดูยามยาหนาวตู้ยาละวันเนี่ยยิ่งชาไหลเด้แต่ใช่เนี่ยดูเอกุนิ่งชาบีอยากรู้ว่าอุ้งเส้นดูเอ๋ถ้าเอาไปนอกก็แข็งมีอ่ะอยากเป็นละก็อุ้งเส้นดูเชียวเอชิวแหลมจะไหลเด้ อุ้งเส้นดูนอกเปลี่ยนแลนจ่าวเลยลาไหลเด็ดเต็มเอาโซ่เอ็ดตามเปลี่ยนเปลี่ยนคู่กันกว่ากันเลยแต่แม่อุ้งเส้นดูว่าขี้ถูมาเพราะเลนิธานเนี่ยเต็มเอาโซ่เนี่ยชิวแกนไรเลยอะเต็มเอาโซ่เพ่งทายเอจ่าอุ้งเส้นดูเวลแลมีเนี่ยประกำเนี่ยเนี่ยสอสุดท้ายเดียดเต็มเอาเนี่ยไหวไปอ่ะทัวร์เลยอุ้งเส้นดูละจีลีเอเปลี่ยนเอ็ดเต็มเอาตั้งเสียเลยลีเอเปลี่ยนไว้ลาไปอุ้งเส้นดูเอ็ดท้ากันได้แล้วก็วิโกมาเ
ra, a go pity ma, then beat her abo.
မျိုးရဦးစိန်တို့လက်မှာစိုက်နေတာနှုတ်ယူပြီးတော့ထိုးလက်ကိုပဲဆွဲထူလိုက်တယ်ဦးစိန်တို့ဖြဲအော်လိုက်လျာမျိုးရောင်မီဖန်ထားလက်ကိုလွတ်လိုက်တယ်ထို့အခါဆွဲထူလို့ထားရမည့်ဦးစိန်တို့ပြတင်းစီကိုပြေးလေရောတယ်ရဲစုံတော်ဦးတမောင်စင်အော်ပြီးတော့ပြစ်လိုက်လျာချောင်းလုံးမျိုးတနက်တန်နဲ့တို့ဦးစိန်တို့ထူထောက်ပြီးရရှေ့ကိုဟတ်ထိုးလေတယ်တနက်ကြည်စံကဦးစိန်တို့ရဲ့ခြေတလုံးပေါက်လေရှေ့
အမေဒိတ်တန်နေနဲ့အတူမဟုတ်ရဆန်အင်ကြီးရဲ့အောက်ထပ်မြေပြင်ဟာအုံးဆိုတဲ့လေးလံနဲ့အရာကြီးကျလာတဲ့အတန်ဟင်းထွက်လာလေရောတယ်လူတွေအောက်ထပ်ပြေးစင်းကြတယ်အောက်ထပ်ရှိသူတွေနဲ့ပြန်ထွက်ပြီးဦးစိန်တို့ကျသွားတဲ့နေရာပြေးကြည့်ကြတယ်ရဲစခန်းမှုဥခင်အောင်ဟာလေးရောင်တို့လက်နေတမီနဲ့မောက်ခုံလေးနဲ့ဦးစိန်တို့ထိုးကြည့်တယ်စုံတော့အရာရှိဦးတလန်းချင်းတိုးသွားပြီးဦးစိန်တို့အလောင်း
တ်မရှိတော့ပါဘူးစကမ်းမွားမှတ်ချက်ပြေမိုက်ကန်လိုက်တယ်လို့ပဲဗျာရွှေကွက်လူကြီးဦးကြည်ကောင်ကပြောလေကဲပြအောင်ဆိုတာကြောင်ရိတ်ကန်ရီမိသူပြပြတန်ဝေကနဲ့ပြောလိုက်တယ်အေးဗျာမိုက်ဆက်သိမ့်သွားတာပေါ့အနေစာဒုက္ခအနတ္တာကူတော့ဦးစိန်တို့သူ့ဆက်သူတိမ့်သွားပြီလို့တွေ့ရင်ဦးစိန်တို့အလောင်းရှိတူပြီးတော့တေချာငုတ်ကြည့်တယ်ထိုးစဉ်ဦးစိန်တို့ကရုတ်တရက်ကုန်းထပြီးမျိုးရင်းနဲ့ပြန်သူ့လက်နှစ်ဖက်နဲ့ဆွဲညစ်တယ်မျိုးရင်းကြောက်ကြောက်နဲ့អော်ပြီးသူ့ပလိုင်နဲ့ညာရှင်နဲ့កាន់ထုတ်လိုက်တယ်ဦးစိန်တို့ခန္ဓာကိုယ်ကြီးတိုက်နေရန်ကြောနဲ့ပြစ်တိုက်တယ်စကမ်းမွနှယံကပ်ပြီးခွေခေခေါက်ခေါက်ငိမ့်တက်နေတဲ့ဦးစိန်တို့အလောင်းရောလလိတ်တမင်းနဲ့ထိုးပြတယ်ဟုတ်ပါတယ်အလောင်းရဲ့ဒီနေရာမှာငိမ့်လို့ရဲဆောင်တော့အရာရှိဥတည်မောင်စင်ရှေ့ကိုတလန်းချင်းတိုးသွားစင်မှာစာပလင်းအောင်မင်းတို့ကလက်နေတမီထိုးပြီးတော့အနောက်ကကတ်လိုက်သွားတယ်။ဥတည်မောင်စင်ရှေ့နာအတွားအကိုသတိထားပြလို့သူညီတင်မောင်စွာသတိပေးလိုက်လေရာဥတည်မောင်စင်ကဖျက်ဆိုခါကြ6လုံးမျိုးဆွဲထုတ်တယ်။အလောင်းကိုချင်ရင်သတိကြည်စွာနဲ့တလန်းချင်းကတ်သွားတယ်။ရောက်ပါပြီအလောင်းပြီးအလောင်းကိုလှန်လိုက်တယ်လကောက်ဝက်ကိုဆန်းတယ်လေပင်ကိုတွေးဆက်တယ်။သိနေပါပြီအလောင်းကနည်းနည်းအောင်အေးပြီးတောင့်လာပြီပဲ။စီယုံကခေါ်ပါတော့ဗျာဥတ္တမောင်စင်ညွန်ကြပြင်းတာစကံမှုနဲ့ရဲတပ်ဖွဲ့ဝင်တွေလှုပ်ဆောင်ပွဲရာရထုံးစံအတိုင်းလှုပ်ဆောင်ကုန်တော့တယ်ဥစိန်တို့ကွယ်လွန်တဲ့တဲ့ရန်အင်ကပူတမျိုးလုံးပြန်ခဲ့တယ်သူ့ရုံမုံသူတွေကသူ့စာပနာကိုလိုက်မပို့ကြပြီမဲ့ဒေါ်သိန်းရှင်နဲ့သူ့တပည့်ရင်အချို့လိုက်ပို့ခဲ့ကြတယ်ဥစိန်တို့ကွယ်လွန်ကြောင်းသိမှပရာစေးဆိုင်ကဥလုံးဖွေရဲ့သားလွန်းတင်အိမ်ပြန်လာရဲတော့တယ်ကျေးဇူးတော်အရာရှိဦးတင်မောင်စင်တော်ကကိုလုံးတင်ရောအလွတ်မပေးသူ့တသက်အဖြစ်ခေါ်ယူပြီးတင်တင်ဤတေမှုတေခင်မှာစင်ခေါ်အစင်းနဲ့အစိတ်လာဝဲသူဦးကြောက်တို့ဖြစ်ချာလူတသက်အဖြစ်ထွက်ဆိုစေခဲ့တယ်တင်တင်ဤတေဆုံးမှုမှာအတိကတရားခံတွေဖြစ်တဲ့ဦးကြောက်တို့နဲ့ဦးစိန်တို့တို့ကွယ်လွန်ကြပြီးပိတ်လို့အမှုပိတ်ရမှာဖြစ်ပေမဲ့တခြားကြံရပါရဖြစ်တဲ့ဒေါ်သိန်းရှင်စစ်စေရဲ့အခါမှာဦးကြောက်တို့ရိုက်သက်တော်ကကိုထီးလက်ရောက်ကျူးလွန်ခဲ့တဲ့ခြေကားရင်မှာကိုထုံးကြီးကိုတရားခံပြေးအဖြစ်ရဲစခန်းတွေကအမှုဖွင့်ရှာတဲ့အခါမှာပိုးတထောင်မှာဖမ်းမိရဲ့အခုကဦးစိန်တို့ရဲ့လက်စွန့်တုတ်ပြီးလို့မဟူရဆန်အင်ကဦးစိန်တို့မောင်းထုတ်ထွက်သွားရတဲ့လူရင်းမျိုးရမဟူရမိသားစုကပြန်ခေါ်ထားကြတယ်မျိုးရမူလကလေးကမဟူရဆန်အင်ကြီးပေါ်မှာနေခဲ့သူမဟုတ်တာကြောင့်သူ့ဘခင်ရှိတော်ကနေထိုင်ခဲ့တဲ့အစေခံတန်းရကိုပြုပြင်မွမ်းမံပြီးတော့နေထိုင်နေတယ်ဒါမဲ့မကြမီရက်ပိုင်းအတွင်းမဟူရဆန်အင်ကြီးကိုညာပိုင်းမူချုပ်လူကတ်တယ်လူရဲ့မြင်နေဆိုပြီးဒေါ်တင်မေရို့မိမသားကြီးဆန်အင်းရဲ့မမနေရလို့မျိုးရို့အင်ကြီးရဲ့အရှိတ်ဘက်ဆောင်အခန်းကြီးမှာနေစေခဲ့တယ်မျိုးရို့လည်းမငင်းတာလို့မဟူရဆန်အင်းကြီးပေါ်ရောက်လာတယ်ဆန်အင်းအပေါ်တန်းအထူးသဖြင့်တင်တင်လက်တို့မဟူရညီမနေရဲ့အပြိုဆောင်ဘက်မှာညင်းတဲ့တကောင်လူရဲ့မြင်နေလို့ဆိုကြတယ်မျိုးရသိပြီသားမဟူရဆန်အင်းရဲ့ကောင်းကင်လန်နဲ့မြေအောက်လန်ကဝင်ပြီးအပြိုဆောင်ဘက်ကိုသွားရဲ့လှုပ်ဝဲလန်ကိုတင်တင်လိုက်ရဲ့ရည်စာတင်မောင်စော့ကိုမျိုးရိပ်ကိုယ်တိုင်ခေါ်ပြခဲ့တာဒီကောင်လေးနည်းနည်းအတင်ရေပုံရတယ်သူအနေနဲ့တင်တင်လက်ကိုသတိပေးရင်မကောင်းတင်မောင်စော့ပဲသတိပေးမှကောင်းတော့မယ်ဒါကြောင့်နောက်နေ့မှာသူအလုတ်ခံအောင်တင်မောင်စော့ကိုခေါ်လိုက်တယ်ဦးလေးမျိုးရိပ်ခေါ်တယ်ဆိုလို့မဆိုင်မတော့ပြေးလာခဲ့တာဘာထူးလို့လဲတစုံတစကြားတလောက်တော့မဟူရဆန်အင်ကြီးရဲ့မှာတရေချောက်တယ်ဆိုလားမဟုတ်မှလွယ်ရောဟိုလူကြီးမကြည့်ဘူးထင်တယ်တော်စမ်းမှာငါတူရဒီကိစ္စပြောမလို့ခေါ်တာမမှန်ပြောစမ်း
ง่ามาเลยเนี่ยมิ้นยันยามางับยาท้ายแล้วจังหนุยานี่มาวิ่งเส้นเอ็นเอ็มวันมีอ๋อเดินเดินแล้วเนี่ยเชิงดูเนี่ยบ่ลุงก็ไม่เนาะจะโน้สู้สู้ใจไม่เปลี่ยนเนี่ยไม่ใจผู้ยาอ๋อมิ้นอยากไปเสียสู้ยาตีเอ๋อลูกพาเลยไม่เข้าอย่างไม่เข้าผู้บ่ซอรี่เบ้จะโน้สู้ก็ตัวผู้เปลี่ยนแล้วลูกเดินเดินเสียสู้ตาลูกว่าตีเก็บเยอะหรอวะจะโน้เลือดตัวเองโอเคซะเปลี่ยนเอาไปแต่เขาไม่ทำไม่เอาตีบ่าว อีบ้าที่รู้ว่ายิ่งซาตนาได้เนาะเชิงตัวยาเว้ตัวเองยังตัวจ่าเราเฮ้ยเดี๋ยวกูเดี๋ยวน้าเลี้ยงมือเลยไปสกับพี่เนี่ยเนี่ยไอ้ยี่เจ้กี่สาบอยู่ไม่ยาวโตมาวิ่งเส้นเอ็นจีมาเนี่ยไอ้โมชูรู้ยังไงนะอยู่แต่ตาเขาเฉยมาเอาไหมเนาะรู้มาเขาผู้ส่วนไม่เปลี่ยวตัวแต่สิ่งที่ยังเล็บเช่นไหนเนี่ยคงเงินได้มันจะผู้ส่วนที่มาวิ่งเส้นเอ็งกูหลงอาลานี่เอาไม่ใจรู้เช่าตาส่วนไปยี่อยู่เปลี่ยวมั่งทุ่งยามา
nhận tiền mao sau rồi, à tuổi cũ gì này lăn khỏe khí trả đấy. Sau này tan giáo khâu tan à, quê kinh tế gì à, tất tất thoát bỏ lại, nhiều ý tan tu tu lên mất chấp nhiều đấy. Sau này nào rồi thu bị bé, khi nào trên chỗ nhà sinh trở lại đấy, anh học cũ lấy gì lại thế, má lì xóa, tu ở tin học trả đồ đấy, nào cả mẹ mẹ tất đấy nhà tu dạy lại đấy, nhiều ý à bà la còn tu nên nhận tu một đồ thì đấy. มูวี่ใหญ่แต่ละเมย์อยู่สีขันไหลเลยอ่ะตู้หญ้าเล็บแฉะทงเจนาวายเพลินมากายได้แล้วนี่แต่มีเนี่ยเมย์อยู่หญ้าหน้าสีมันทูบิโอจีมีกูลงเมย์นอกกูเล่นหญ้าซอยอยู่บิโอเปียวทวายเลยแล้วนี่แต่มีอยากต้องเว้นไว้ป้ามาไม่ด้วยกูมีอยู่ตู้ตะกูล้อนอกแฉะเลยบีแล้วนี่แต่มีเนี่ยโฮดีทูจีเลยกูมีอยู่มาถ้า แต่สิเจ้าเดนี่อ่ะนั่นน่ะว่าต้องเจ้าเดนี่อ่ะยังไงล่ะกูน่ะก็จู่ๆจู่ๆตั้งใจเพราะว่ามันยาเป็นปกติว่าจะไปอ่ะเลี้ยบยังไม่จีเนี่ยเจ้าจะรู้พงตะกูสิวะไอ้ยาเลี้ยงมาชีเดียเป็นเลี้ยบยังจู่ๆเลี้ยงไหลพงมีอาหกคะแนนยิ่งตัวเด็ดอ่ะพงมีอันยิ่งมาปลาล็อกก็ชินันน่ะว่าอย่างวันสิไหนเนี่ยอาจจะน่ากูเลี้ยงไม่สวยตะกูลองเลี้ยจีเปล่าแกพี่อาเอาสูบยาเอาตีเมลูมาไล่หนามีเอ็มยุ้ยกันกังลูอ่ะเส้
ตัวมาอาศัยแต่ยาชีอะไรตีจ้าบีมีวิจารณ์เนี่ยแต่ปกติการเดาข้อมีอะไรอยู่พันนี่มีหรอเลยที่แค่เจนเนี่ยมาสมนี่เลยทุกข์ว่าอะไรตัวเส้นสายอะไรที่ได้ส่วนเองประคันเสียเองการดูวิการเราจะเจ็บไม่หรอที่เส้นดูส่วนเส้นตัวเองมันอยากเส้นเองไปร่วมมันละนายอ่ะมองทุกอย่างไหม น้องนี่มากับพี่อาอังสุสีพี่มีอยู่อยากกุญแจตัวใหญ่เลยประคันเสียอยู่ต่อเป็นพี่บุพเพลีเนี่ยแต่สิเนี่ยจะสมมติเราจะยืดมือช่วยล่าแม่ยาทิ้งทิ้งตานี่มูยาเสียงเย่เอาแค่อุ่นเย็นเนี่ยเอาไว้อ่ะปอบเปลี่ยนเนี่ยจีนจีว่าเนี่ยกูรู้เรื่องเลยเนี่ยเลยแม่ไม่ปอบไปอ่ะอุ้มแม่เนี่ยเขาสุดท้ายรู้จุดคุยเนี่ยตัวเนี่ยที่รอเลยแต่เดี๋ยวไอ้การกายยูที่อ่ะเป็นอะไรสังชมีไอ้เขาเนี่ยแต่เดี๋ยวแล้วมันโน้บี เชื่อใจยาไอ้เด็กกระเด็นสิวลานี่รู้แต่ละหมอกคุยแต่ละหมอกรีดูแต่ละหมอกพาแต่ละรู้เรื่องมาจ้าบุเรนนาบวายแต่วิญญาณสกับพี่พาแต่ละมาไม่ตู้วิญญาณแต่ละเฉลี่ยและเลยอวยอะไรเปล่าเลยแต่เดียวจริงๆแล้วไอ้แม่แม่เนี่ยรู้แบบเช่นนี้ตัวไอ้แม่เทม่าปัทวยาอวยอะไรคนนี้ตัวลีแทนเนี่ยต้องกงเทียมมาเย็นนี้ตัวอวยด้วยสเปนเวลุ่นนี่ ตัวมาดีเลยจีเลยต้องเทมาตัวมาเอาไว้ทุกๆแนวโมเช่นสาวในร้านปัตหาทีมาเปลี่ยนแต่เด็ดเลยอะไรมาเย็นนี้พาทุยลาคอมเองมันลานะฮู้มันลูกบ้านเนี่ยที่บ้านกูลาเก้พาทุยอ่ะชื่อตัวลานี่เว้ยแต่เด็ดละปากกาชาวเทียงงงจีเอ้อันนั้นจีเว้ยคงรูปพี่ป้ามาลาลูกเส้นสานนี่เสร็จมาเจ้าเรียกพี่วิวแต่แต่งปอลาเลยอ่ะปอจอดแต่ลานี่เอ้ฮู้กูจะไป ตุลกูลาเกย์บีเบ้กูจะยิ่งแล้วมันเจ้าเนี่ยกูจะลาบีที่เบ้าคงช้าเดี๋ยวเล่าไปทวีปกูเล่จีลาเลียที่รู้อยากเชิดดูลาเอ้กูจะที่คงช้ามาเพียงไหมเดี๋ยวเล่าเรื่องอ่อมีเอ้อนายออกมากูจะว่ากูจะมาหัวตัวเบ้ไปทวีปอุ้งเส้นดูเพียทวายเดี๋ยวเล่าเรื่องมีอ่ะที่เล่าทวายแต่ที่อาร์ตุกูบอกมาแต่ส่งที่เขาพิทาเราตียาเลยโยนเนี่ยไม่ยาเดี๋ยวเล่ากูบอกมาพิทาเลยตัวอุ้งเส้นดูมาอุ้งเส้นดูเส้ อุ้งเส้นดูเอ็มยันนายาตุ้มยันนานะอันนี้ก็อันนี้อ่ะมั้งจะหาออกจะได้ทุกข้าจ้ามาเดินเดินละแต่ถ้าเกี่ยวทัดทวารีเอ้เดินเดินละแค่พิบกับพิลาแต่หนุ่ยจะก้าวยาป่วยหนีวี
Tu di mana di di mana tu? Akan ni awin la cara. Di di la tu amu papi ya, cungpoi canggul le. Di lu ibe lagu le, di la pilu mana yang ada? Tu di mana di mana le? Di awin la dia cik cara. Tu amu nama tu imsi robe. Tu ya dah keting mau cebe, dah patah la cara. Cedah keting si ma, kau tu bula siang le, adan. Adan mana papi ya? Ye yang nama tu ya. Tu amu cik mian awsi ni lu ten le. ตัวเสือสิงโตบักฮะพาลอยามันมันตีพี่เนี่ยบอกยาเลยพี่สาวส่งตัวเด็กๆเลยวันเสาร์เลยอเมริกาเลยเอ็งเนี่ยเลี้ยงลูกเสือเลยอเมริกาเด็กๆเลี้ยงอ๋อเลยอ๋อเองก็เด็กๆพี่จ๋าเลยเด็กๆเลี้ยงตัวอเมริกาสาวท่าเลยทำยามมอบยันท้าพี่พี่ก็ติดยาเลยก็เหรอก็เด็กๆมาเด็กๆเลี้ยงหุ่ยเนี่ยบอกจีบีอ๋อทอดเต็มไปทุกที่ไปยาเลยแต่ไม่เลย แต่เสือท่านเนี่ยไล่ทุลุยามเดล่าแต่ไอ้ลุงนี่เนี่ยไม่มาเดียวนี่เนี่ยสะดงปีจ่ายนั้นไม่มาก่อนเด็กๆเลยสะดงหลับปีจ่ายไปอ่ะสิเป็นพายาลุ่มเปลี่ยนเนี่ยเจ้าจ้ารูปพงเลยอ่ะไม่มารูปพงสะดงลุ่มชีสก้าสูอยู่สิเอ๋กูช่วยกันเนี่ยทุ่ยข้อยสะดงเลยปีพงเลยจ่ายไปแต่เสือเดียวท่านเนี่ยตัวใจนี่ลุ่มอาตาคงเนี่ยพามาไม่ที่อ่ะไม่ที่อ่ะยังมาก่อน ไม่มีอะไรเป็นเลยพี่บีอ่ะพายาเรื่องอะไรขามาอุ้งเส้นดูสุดที่ยาเลยดูกูเห็นปูอะไรตัวบาร์ตมีเลยแล้วเท่าไทยชาบาร์ตมันโดนซาอเมริกาที่กูมาเมื่อกี้กูรอจริงๆเลยแล้วก็ถ่ายเลยลูกจ้าบีลูเล่ยังใหญ่เลยจ้าเลยตัวกูลองเอซ่าเจ้าเต็นเลยที่บ้านจี้อะไรทั้งพ่ออยู่มาฮะเจ้าเต็มไปเจ้าเช่นว่าเลยหูเตี้ยมีอาหุ่นปูนี่บีละเสียงเสียงเสียไปถ่ายสองละพ่ออยู่ตัดยาเลยชัดเจนไหม ตู้เลยเป็นมาสวยได้แล้วก็ตีต้องชิชิโจ้เขลียวเป็นอยู่บีอ่ะพองพูนไหลเด้นั่นตาสิอมวยนั่นเลยทับปอลายเจ้าเขลียวอมวยสิจะสักกูตินิเลี่ยงไงได้ปอชาบีสบินวิวเล่นปอเปลี่ยจังสิสิพี่เนี่ยตินิเลี่ยแต่เป็นชิชาบีตีเปลี่ยนเวลาตัวประมาณท่าไทยเลยอ่ะมีมาละเลยพับพี่ตัวลุเลยตัวไม่มาตัวเต็มยาตัวอเมียนสวยถูเลยตินิเลี่ยพามาพับพี่ตัวลุท่าไทยไหลเด้ ส่งกวีหมอนเนี่ยตัวเสียดีปูเป็นขยะตัวลมมาอย่างยาจ้าต้องอยู่แต่อยู่ลมตีจ้าล่ะที่แค่ทว่าจ้าสูตัวเต็มไม่อยากขอไปแต่ไม่อยากกู้เสียบีอ่ะยิ่งเด็กก็พูดไม่ออกทว่าลาจ้าเลยเอเชียสาวตัวเต็มไม่เอกเหรอต้องอยู่แต่อยู่ลาเลยทุกอย่างสบายตัวเต็มไม่อยู่ตามมีตัวอย่างทุกขันมาเว้ตัวอยากเป่าไม่อยากเนี่ยเอกเดียมาเอกจ้าเลยน้องเนี่ยยามาพี่เลย ตัวเดิมไม่ก็เดิมมาต้องอยู่ตาไอ้เจ้าเนี่ยใช่ไหมเลยมาไอ้เด็กเดินเลยล่ะลุลายตู้กูเลยอ่ะเว็บก็ตัวเดิมไม่ละมาเจ็บปังจริงที่เลยอ่ะตัวสักแค่ไหนไม่ที่อย่างความไปเดินเลยพักกันเจ้ปูไล่เด็ดทีตาจะทว่าละความนี่มาตัวข้าจ้าไหมเดินเลยอ่ะเปล่าไล่ตีเอตัวเดิมไม่เนี่ยเว้ยอ่ะเดินเลยพักกันยานี่เดินเลยกูบอกเดินเลยอ่ะจะเชิญสามีคว้าจะไปอ่ะพี่เลยเดินเลยไอ้หมอจ้าเนี่ยพี่ขยันรู้พี่ไปสามีเลย มันดูดิเดนเดลี่ตัวอ่ำเอาพลายเดนน่าจังกัดเดนเดลี่ไอ้มาลุลูพาลุลูเนี่ยตัวเป้าเอซันเนี่ยเมื่อตาดงลักกันนี่ตัวลูกแข็งสายเลยแล้วนู่นเรียกข้ามาตัวเนี่ยมาเลียตัวพับปีกข้าเอ็นนี่บ่ตีไล่เดนทำไมเนี่ยมาลิขันอากัวลูรัตเลี้ยนนี่เนี่ยพี่เอซัสเซจิเนี่ยมาลิมาเขาเยล่าลูเดนเดลี่เนี่ยน่าจีไล่เดนโอ้เนี่ยลองพี่เนี่ยตัวใส่จีนี่บ่ว่าเจ้าเสียจีนี่ร้องมาเว้เดนเดลี่พี่สู้ เดี๋ยวเล่นนกเขาตู้นกเขาเองเนี่ยพี่ก็ลาเลยทีมยันไหนอ่ะฮูลุยปอมเองถ้าบาลูด่าเลยยี่มาเลยทุกข้าทอดใจไม่ยาพับพี่เนี่ยเลยลุ่มเองเฮ้ตัวกูลองเอซ์สั่งลุโซจูเล็บยันลุแต่ไม่รีพับพี่เนี่ยเลยไอ้ลูกเบ้ตัวกูว่าเอซ์สั่งจีเอเป็นเดี๋ยวเล่นขนาดกูจะชัดตรงตัวไปอ่ะขนาดจะมาพี่เลยนุ่ยลาเลยฮูลี่แต่ไม่ไอ้มันมาตลุเบ้ไอ้มาเทมาเจ้าเสียย ยี่มาลิสูฮูลุยลาเลยนี่สิงาลาลุยาไปลุเปียวเลยตุกุลียายี่มาลีน่านี่ก็ลาไปวันก็ไล่ดอกนกูตะกุบเชิดตัวตุลุเวฮะกูเล่นนูลาดอกไม่มีพี่เนียวถ้าไปปุกกะทาราไม่มีเวอจอดเดมีตุตะมีเลวอตาพะเลยไล่เดก็เอเยี่ยเปียกกมีไอจาร้อลุสุเวแต่ไม่เนียวสลอเปียนไอไข่เนจอดเดมีตุตะมีเลวจันนี่ล่ะแกขัดเดนี่กินจอดดามาพามามาทูจ้าย้ายย้อยเนาะตรีทายาเม
ခုညရောက်ပြီအဲကမ်းမှာအတူထိုင်နေတင်းတင်းလေးကြည့်ရတာခဏမငြင်းနေရာနေရုတ်တရက်ထထွက်တယ်ဟဲ့ဘယ်သွားမလို့လဲလို့မေးရမမေးရလဲဘိုင်းဆာလို့ပါလို့ပြောပြီးတော့မိဖို့ဆောင်ဘက်ကိုသွားတယ်ဒေါ်တင်မေးအตาလိုက်ကြည့်တယ်တင်းတင်းလေးကကြောင်အင်ကိုဖွင့်တယ်ညနေမှာချက်ထားပြီးအိုးလိုက်တင်းထားတယ်မနှက်ပြန်မနှက်အတွက်အမဲနှစ်အိုးဖွင့်တယ်၄၅၆တော့တင်းတင်းလေးပါစက်တဲထည့်ပြီးတော့ဝါးမြူပြစ်လိုက်ပုံကအန်ဩစရာအဲ့တော့ဘာလို့တလဲစောင့်ကြည့်ရခါမှာတင်တင်လက်စီကိုတန်းသွားတယ်။ဆိုဖာမှာတည်င်းစာထိုင်ဖက်နေရဲ့တင်တင်လက်ပီကိုကတ်ထိုင်တယ်။မမလက်ဒီမှာထိုင်ရတာညောင်းတယ်။ကို့အခန်းကိုပြန်အိတ်ကြစို့။ဟာအဲ့ဒီဘက်မပြန်ချင်ပါဘူး။ပင်ပင်နဲ့အတူအိတ်တာကောင်းတာနဲ့။ကြက်တယ်ကို့အခန်းကိုပြန်အိတ်ရမှာချောင်းချောင်းကြည့်ကြည့်နဲ့။ဒါမှမဖြစ်ပါဘူးညီမလေးရဲ့။ဟိုသေးနာကောင်းရကျွတ်မှမကျွတ်တာ။မကြောက်ပါနဲ့ကို့ပထွေပဲကြိုက်မစားပါဘူး။ तू ကမမလက်ကိုချစ်တာပဲ။เออไอ้ตุ๊ฉิตาอยู่เว้ยจ่องเนี่ยล่ะตูอ่ะมหาเตียะลุฉินลุฉิตาเว้ยฮะโอ้มะม่ะละกาญีมะ3รอบแท้มาอะละซออต้าเองแลละเลยกูล้นแลละเฮ้ก่อมาเลยนี่บาไปเปียวเนี่ยแหละตินเนี่ยละตะเด็งซออต้าฉะไปตุ๊ญะมาอูจี้ไปแล้วเปียวเลยโทกะดอตินเมยยะแลวนเปียวเลยหอต้าเว้ยตะมิเลยบาไปชอบเปียวเนี่ยแหละก่วยไอ้หยังวนเนาะตินๆเลยอ่ะกระเด็นบ่มะตะลาเลตะมิเลยหึๆသမီးဒီမှာမအိတ်ချင်တော့ဘူးကြက်တယ်နှစ်ယောက်အလဲမှာအိတ်ရတာကြက်တယ်ဒါပြညီမလေးကအစွန်မှာအိတ်လေမမလည်းအလဲမှာအိတ်မယ်အဲ့တော့မှတင်တင်လေးကမအိတ်ချင်အိတ်ချင်နဲ့အစွန်မှာဝင်လဲလေရဲ့ညတကောင်ကျော်တော့တင်တင်လက်လန့်နိုးလာတယ်သူ့ဘေးကဒုံစိုးမှာအိတ်နေရဲ့တင်တင်လေးကတလုံးလုံးဖြစ်နေရဲ့ပြီးတော့တင်တင်လေးလူးလဲထတာကိုမြင်လာရတယ်တင်တင်လေးကရုတ်တရက်ကုန်းမိတင်တင်လက်ကိုကဒင်းစုံးဖက်ဆွဲလိုက်လေရမြောက်ခနဲ့ပါသွားတယ်တင်တယ်လက်တော်တော်လန့်သွားတယ်ဒီကောင်မလေးအားရှိလို့လားတွေးနေစင်ပါပဲတင်တယ်လေးကတင်တယ်လက်ကိုပေါ့မှောက်ချလာတယ်လက်အေးဆက်ဆက်နဲ့အဝတ်တွေဆွဲချွနေရယ်တင်တယ်လက်အညွတ်ခံထားရသလိုမင်းတက်မိနေမိရယ်တင်တယ်လက်လန့်ပြီးတော့အော်လိုက်တယ်သူ့အော်တန်ကြောင့်ဒေါ်တင်မေးအိယာနေနိုးလာတယ်အိမ်မမြမတ်နေသလားလို့သူ့ရဲ့ဝဲဘက်လက်ရာကိုညာဘက်လက်နဲ့စိတ်ကြည့်ရယ်အိမ်မမဟုတ်တင်တယ်လက်ရဲ့အမူအရာနဲ့လှုပ်ရှားမှုတွေမှာတင်တယ်လေးအစ်စင်မဟုတ်သူအမတင်တင်လက်ကိုပွေဖက်ပုံမှာတကခုမားနေကြောင်တေးကြရဲလို့ဒေါ်တင်မေးတိလိုက်တယ်။ဒေါ်သာထွက်သွားတယ်။အပေါ်ကတင်တင်လေးကိုတွန်းချလိုက်လေရခနေပေါ်ကနေပြုတ်ကျသွားလေရ။ထိုကမှဝူးဝါးဖြစ်နေတင်တင်လက်ကသူ့အဝတ်တွေဆွဲယူဖုံးဖိပြီးတော့သူ့အမေကိုဖတ်ငုံလေရ။ဟိုကမှလေးတင်တင်ရတော့အိတ်ခန်းထဲကနေထွက်ပြေးသွားလေရ။ထွက်ပြေးသွားတဲ့တင်တင်လေးကိုမြင်ရတဲ့ဒေါ်တင်မေးကြီးအလွန်စိတ်ညစ်သွားတယ်။ခတ်တယ်မိမိမနေကြရတည်ရယ်သူကဟောဒီမိမိလဲပင်ကစီမံကျုပ်ကလေးကိုတော့အကြောက်သားသူအထင်မခံနိုင်ဘူးဒီကျုပ်ဆွဲထားမိမိကိုအင်္ဂါနဲ့လဲသူအထင်မခံနိုင်ဘူးအဲ့ဒါကြောင့်ဝေးရအောင်ပြေးပြီးဒီတိုင်းဆိုရင်ဘယ်နဲ့လုံမလဲမျိုးရီးတို့ပခန့်ဆရာရို့တော့ပင်ကြရလေဒီနေ့မနဲ့ပြန်ဆိုရင်တော့ပြန်ရောက်လာမှာပါအဲ့လိုနဲ့မိုးတာလင်းသွားတယ်သူတို့စက်မအိတ်နိုင်တော့ပြီမနဲ့မိုးလင်းတော့တင်တင်လေးရအဝေးအစားတတရရနဲ့မနက်စာဦးဆုံးစာပေါ်မခေါ်ရပဲနဲ့ထမင်းစားကနေဝင်လာတယ်။မင်းညာဘာမှမဖြစ်လိုက်တဲ့ပုံစံပဲ။မနက်စာစားတော့ပြရနဲ့တင်တင်လေးသူ့အခန်းကိုပြန်သွားတယ်။ကိုးနာရောက်တော့မျိုးကြီးပြန်ရောက်လာတယ်။မောလိုက်တာမမရဲ့။ဆရာကြီးကခဏခီးထွက်သွားတယ်။ဒါဆိုရင်ဒုက္ခရောက်ပါပြီ။ဘာလို့လဲကျွန်တော်မရှိရောဟိုတရေကတော်တော်တောင်းကျက်နေလို့လား။ဒေါ်တင်မေကြီးကဖြစ်သမျှအကြောင်းစုံပြောပြလိုက်တယ်။ဒီလိုလုံးကြအကိုကြီးဒီကိစ္စဆရာတော်ရှောက်ပြီးတော့အကူညီတောင်းမှဖြစ်တော့မယ်။အားကြောင့်သူဆရာတော်စီကိုရှောက်ကြတယ်။ဆရာတော်ကနားဆင်ပြီးတော့ပြောတယ်။မင်းတို့လော်ကီရေးရမှာရွှေရွှေကျွတ်တွေဝင်မပါချင်ဘူး။မဖြစ်လို့အကြံပေးလိုက်မယ်။အဲ့ဒီတကံမလေးပါတယ်။တင်တင်လက်ကိုမြ мян လင်းပေးစားလိုက်ရှင်ရော။ဆရာတော်အမင်းရှိရောမှာကောင်းတော့အကြံပဲဖြစ်လိမ့်မယ်။မျိုးရဒေါ်တင်မင်းနဲ့တိုင်မင်းနဲ့တင်တင်လက်ကိုပြောကြတယ်။တင်တင်လက်လည်းသူ့ချစ်သူကိုစားကိုလက်ထက်ရရင်ပြီးရပဲလို့ဆိုတယ်။တင်မောင်စောကိုခေါ်ပြောတယ်ကျွန်တော်ကတက္ကသိုလ်တက်ချင်တာဘွဲရမလက်ကိုလက်ထပ်ပြီးအရာရှိကတော်နေရာထားချင်တာကျွန်တော်တို့ကငွေကြေးမချမ်းတာဘူးရာထူးကုန်တစ်ခုခုနဲ့လက်ကိုထိုက်ထိုက်ထန်ထားချင်တာတိတ်ကောင်းနဲ့စိတ်သက်ပါမောင်ရယ်ဓမဲ့သမီးလက်ရဲ့အချိန်တွေကဒီလောက်အကြိုက်မဆောင်နိုင်တော့ဘူးစဉ်းစားပါအောင်ကွယ်ဒူတော်တို့ကချမ်းသာပြီးသားငွေမလိုပါဘူးမောင်ရင်ပေးချင်တဲ့ရာထူးကုန်ကိုရအောင်ပညာကုန်ကိုရအောင်သမီးလက်ကိုလက်ထပ်ပြီးလဲကြောင်းဆက်တကြပေါ့ကွယ်ဒီကြအလိုတင့်မြတ်ပါရဲ့တင်မောင်စောမင်းအကိုတင်မောင်စစ်တာတည်းအရန်ဝန်တာမှာမင်းမိဘတွေရာလက်ခံကြမှာပါခေါ်တာခေါ်ခဲ့ဒီကမမတို့လူကြီးချင်းပြောကြတာပေါ့ဟုတ်ပြီလား
ဒီတော့တင်မောင်စောင်းနဲ့တင်တယ်လက်တို့ရဲ့နှစ်ဖက်မိပါစကားပြောတဲ့ဘောတူကြတယ်မြို့မြတ်နှစ်ဖုံးဘိုးဘွားစင်စက်ကစင်တက်လာရတယ်မဟုရဆိုင်အိပ်ပန်းရှင်တို့ရဲ့မဟုရညီအမတွေနဲ့သမီးလည်းရဲ့ပွဲဥထွက်လက်ထပ်ပွဲဖြစ်လို့ချန်ကျဲရဲမှာသူ့ပင်တွေပေါ်မှာမိလုံးရောင်စုံတွေထုံးနေပြီးတော့ချုံတွေမှာလည်းမိကျိုးဆွဲပြီးထုံးရုံမကပန်းစက်ကိုမျိုးစုံနဲ့မိမှန်တဲ့လုပ်ပြီးညီဦး
ตัวเด็กไม่เนี่ยมีอยู่แต่ไม่มีก็เปียเอาสูตรเนี่ยตัวจะใช้มาตัวทุกสัตว์เนี่ยหลุดตัวยาเลยตัวจะใช้หม้อและจะมาหุยยานี่มาเรียนเนี่ยเงี้ยส่งจริงๆเลยพี่เลยจริงๆเลยอ่ะเนี่ยเอาสาเองจีเลชีพับผ่านเนี่ยเขาเองชีพับผ่าโอ้ยจีเดียวได้สี่เลี้ยงสาวไว้ทับออกมาอ่ะมันมีกลับหัวแสนนี่ตายอย่างเลี้ยผิวแบบผิวเนี่ยเนี่ยน่าเลยติดเนี่ยตัวจะยาตัวมาแล้วทับไปโอ้ยจีเนี่ยปมยา โทษเดี๋ยวไม่เนี่ยมีอยู่แต่ไม่มีก็เปียเอาสูตรกูนี่เนี่ยเสียเราเสียเราเพื่อนมีอยู่สูตรสีแม่ยี่แม่มีอยู่สูตรไปยืมมีอยู่สูตรเพียงแต่ด้าสีเปียสีแม่ท่าจ้าเลยก็เปียไอ้กูไรพงอาบ้าเป็นมีมันก็เลยอ่ะไปยืมสูตรช่วยมาป้องไว้ลูกปีกเดียวกูเลยก็เปียอย่าขาดทำแม่แต่แม่ที่อารีโอเสียเราเต็มไปท่าเดียวช่วยเพื่อตัวเองไปเนี่ยไปได้เสียเส้นบอดจะเลยบีสังเกตุในใจอยู่เพียงนะ เอาเงินจ้างจู้จ่อไปปริตรช่วยไปหลายเลยแล้วก็ออกมาไปจ่ายเอ็งใช่ไหมแต่ก็ออกไปเส้นบอบยี่ตัวเลยวิ่งลุลุอันนั้นวิ่งส่งพ่อบ้านในลัวจริงๆเลยแบบเฉลี่ยตัวน้องก็พิจิตรมาไล่สวยเส้นบอบจะน้องก็สวยได้พิจิตรมาน้องยังชิดชักกันทุกอย่างพิจิตรมาตอนนั้นเราลุยมีอยู่เลยมีอย่างจริงๆเลยเขาพิจิตรเดียวมีอยู่สุดมาลูกก็ทอดว่าเปล่ากังก็แต่แม่ จริงๆเลยช่วยตัวเองพ่อบ้าแต่ถ้าเป็นกูเลยมีเรื่องนั้นส่วนใหญ่เลยอะมีวิสัยเอากูเรื่องจ้าตัวเลยจริงๆเลยเสียอะไรอย่างเลยมิงลามาเหมาเส้นเส้นจีเลยเชื่อสั้นไปได้เสียอ้อจ้าแต่ไปวิวตาไหลเถอะเชื่อตัวเลยไปดูมีอะไรหรอเสียปนว่าไปโอ้คุณมาโชว์เนี่ยตัวจริงๆเลยเสียโชว์จ้าแต่งทัวร์ไหล ก็เบียร์ยาไปได้เสียวไปยืดจูบกันด้วยกันไปเลยยอดจะเสียเราไปถ่ายเลยอ๋อแล้วสัตว์ตัวไม่หนัวจูดีสี่เส้นทางอ่ะบ่เบียร์ยังไงจริงๆเลยอ่ะแต่อ้อยเนี่ยอบยอดเสียมาไปได้เสียไปยืดจูบกันแบบเปลี่ยนหลายเดย์เรื่อยๆมีอ๋อจริงๆเลยตัวสุดเลยเลยไม่มาสุดเลยช่วงขับยี่ไรเลยอ่ะไปไปเปลี่ยนไปอ๋อลุยหน่อยเลยหัวเกาหลีตัวจังกว่าแล้ววันนั้นเพื่อนเสียมีย้ายไรเลยอ่ะแต่ดูตาเต็มมาซะอันนั้นกูต้องเล่นสุดท้าย นอกจากนั้นส่วนเองเส้นเอาจารมาอ๋อมีอะไรสาวเนี่ยก็มีจริงๆเลยอาสกาโซนาเนี่ยชีตัวเบียร์ทายาทาชินิเซจริงๆแล้วกูละมาว่าสวยถูกไรเดจริงๆเลยเสียแต่หน้าจีอ๋อเบียร์นอกจากชีตแล้วแล้วทอดตัวออกมาเลี้ยเสบูอาเก่าเนี่ยจูซากันมิโลทลายตัวเบียร์จริงๆเลยต้องดาวิยาไรเดแล้วนับพักก็เส้นยาวเต็มเบียร์แต่หาออกไรเดมิงลาไปอยู่ได้ยาวไรปริตรเดีย โซโซอาไปพี่แม่มาตีลูกจีกองกองเนี่ยจีนี่จ้าเลยตัวชัวร์เราตะกุบพี่นี่เจ้าหน้าตีเลยทุเซอตอนนั้นจีบอยู่เลยแล้วก็มีเอาแต่มีเอาไล่ปงจ้าอาลงแรงกองน้อยเลยแต่ไงเด็ดๆไม่มาเลยทับยีกองน้อยเลยมีอย่างมาเทมเช้าวัววับพี่ลายค่ะมาวัวส่งไม่ไหวท่าเลยจริงๆเลยยังปงนั่นแหละลูกเนี่ยมาดูแต่ยังเนี่ยดูเลยอ่ะเลยที่มึงก็เล่าไปกับพี่ยามเลยแล้วกูเต็มมือสุดเลยยังไม่เข้ามือเฮ้ อุ้ยใส่ดูเห็นบุญเนี่ยล่ะจริงๆเลยอะช่วยจ่อเลยทุกอดันเจ้าฉันเนี่ยคุยรีวายมีอุดันทัวร์ไหลมิงลาเชียร์แล้วทำไปมาจะตีเชียร์อดันวิซามิงลาคุยอุดันเนี่ยล้วนไหลจริงๆเลยอะเต็มเอาโซเชียลคงเกิดไว้แต่แม่ซีชาได้ไว้เนี่ยมาดูเช่นด้วยวิธีเนี่ยแต่รู้ตาตัวตัวมีหนาวมากันไหนทุกคนจริงๆเลยอะเส้นบอมาท่าคงมีอ่ะชี้เศร้าเลยอะเส้นยี่มาต้องขาดเลยอ่ะเลย รู้ตาตัวตั้มยูไทยเนี่ยสุภาพรียายเลยตัวไปดูเรื่องแบบยูจ้ากงเนี่ยสีเปล่าตัวเลยทุกสิ่งจริงๆเลยอะแล้วกูสั่นแต่ไม่จริงๆแล้วกูนั่งสวยเลยเด้อลากันละเดินทีก็ไม่ยูว่าวจริงๆเลยมันยังเล่นไม่เอ็นอาจริงเลยไปจริงๆแล้วก็ตุ่นละเดี๋ยวมันยังคนเนี่ยป่าตัวเลยเดี๋ยวมาสอดจริงๆเลยเขาเปลี่ยนเสื้อผ้าตัวเลยชัดเจนไหมก็พี่ไอเนี่ยมีอยู่ว่าเส้นยี่นอกกับยี่ทวีเส้นนอกเข้ามาเส้นมีอะไรเด้อแต่เส้นไหนมา โดยที่ไม่เนี่ยเต็มเอาโซ่กูอู้เต็มเอาเส้นวาเลยเส้นยี่ชีวิตเดียวพี่ยาวพี่ยอพี่จริงๆยังไรจ้าเลย
ပေးသိစရာနဲ့ဖိတ်တဲ့မောင်းတို့ကလည်းစင်မြဲဝဲရနေဝိုင်းရံလိုက်ကြတယ်သူတို့အားလုံးကတန်ပုတ်တီကာထာယူတပြိုင်နဲ့ယူဆုံလိုက်ကြတယ်ထိုးချိန်မှာတင်တင်လေးကစူးစူးဝအတန်အော်လျက်ထိုးတန်ကြောင့်ချံပက်လက်ရှိတပင်ရေပေါ်ကကြီးငတ်တွေပြိုလျက်ကောင်းကင်မဲမဲမှာကြီးမဲမဲအော်မြင်ရုပ်ရုပ်တဲတဲပြန်တန်းနေကြတယ်ခွေးဥတန်တွေကလည်းစုညံလာတယ်ထိုးအတန်စိုးတွေကြမှာပဲတာယာကြည်လွင်နဲ့ကျေ
ွယ်ကောင်းတဲ့တန်ဩဇာတိတ်ကမကြီးရဲ့အဋ္ဌိတိဋ္ဌိတကူပါတဲ့ဖယားရှိကိုဂါထာမန်တန်တွင်ပဝန်းကျုံလွမ်းမို့လာခြင်းသူတို့သားသူတို့သမီးလည်းလိုက်ဆိုကြတယ်ဒေါ်တင်မင်းနဲ့မျိုးရလည်းလိုက်ယူကြတယ်ကပိယအောင်စုနဲ့ဖိတ်သိမ့်စရာလည်းလိုက်ဖတ်ကြတယ်ဖေတင်မောင်နဲ့ဥတင်မောင်စင်တို့ကလည်းလိုက်ပေတရေစေကြတယ်ရူးဆိုတဲ့သူတွေရဲ့အတန်တွေကြောင့်တန်ဆောင်စုပေါင်းပြီးတော့ကြေလောင်နေတော့တယ်အဲ့ဒီအချိန်မှာမမဲအရေးတွေလှုပ်ရှားမှုရက်သွားတယ်ထိုးစင်မဟုရဆန်အင်ကြီးရဲ့ဖျားကန်ဟာမေတ္တာတုံးယွတ်တန်မေတ္တာပို့တန်နဲ့အမြပေးတန်ထွက်ပေါ်လာခြင်းတစ်ချိန်နဲ့တော်တင်မေကြီးမျိုးကြီးကပ္ပယာကြီးဖိတ်သိမ့်စရာဖေတင်မောင်ဥတင်မောင်စင်နဲ့သူတို့သားသူတို့သမီးတို့ဟာသူတို့လက်ထက်ကငွေဖလားအတိတိတဲ့ဟာနန်တာမန်းရီတွေနဲ့တပြိုင်နဲ့ပတ်လိုက်ကြလေထိုကတင်တင်လေးစီဟာစူရှာရဲ့အော်တန်နဲ့တူနေရာမှာပြစ်လဲကြတော့တယ်အားလုံးကြကြသမျှအမြယူရောမူကြပါကုန်တော့တာတုတာတုတာတုမဟုရဆိုင်ကြီးရဲ့ဖခင်ကညာမေတ္တာဖို့အမြဝေတာရုခေါ်တဲ့ရင်တဲ့တူစင်မြင့်ဘဝကိုစင်မြင့်အောက်ကပါရှိသေးသမျှလူသားအားလုံးဟာလိုက်ပြီးတော့အမြဝေတာရုခေါ်တာကြောင့်ပောင်းဝင်းချင်းရှိပရလောကသားအားလုံးလွတ်သွားကျွတ်သွားကုန်တော့တယ်ဆန်းဆန်ကလေးတောင်နဲ့တင်တင်လေးကိုဖေတင်မောင်နဲ့မျိုးယူကဒုတင်မင်းနဲ့တည်ဆောင်ခဲ့ရာသူတို့သားတင်မောင်စောသူတို့သမီးတင်တင်လက်တို့ပါတခြားလူတွေနဲ့တူလိုက်ပါလာကြတယ်မဟုရဆိုင်အဲ့ရဲ့ဖခင်ရဲ့မှာမျိုးဦးစရာတော်နဲ့ယဟန်တော်ငါးပါးတင်မလေးခွေထိုင်နေတယ်တင်တင်လေးကိုစရာတော်ကဖခင်ဆရာတောက်တော်ကြီးကွယ်ယူပြီးတော့မျက်နှာလေးကိုရေနဲ့တောက်လိုက်တယ်တင်တင်လေးလှန့်လို့လာတဲ့ကုတော်လူကောင်းပကတိဂိုင်းဂိုင်းဖခင်ကတော်လိုက်စရာရဲ့စကားဆိုတင်တင်လေးဖခင်ကိုယူကျူးစွာရှိခိုးကတော်တယ်သူတို့သားတင်မောင်စုံနဲ့သူတို့သမီးတင်တင်လက်တို့လည်းကတော်ကြလေထို့နောက်အားလုံးကစရာတော်တန်ကားတော်ကိုကတော်ကြတယ်အေးအခုအချိန်အစပြီးတော့ဟောရီမဟုရဆန်အင်ကြီးမှာဖြစ်ပျက်ခဲ့သမျှမကောင်းမှုဒုစရိုက်အလုံးပပျောက်ကင်းရှင်းသွားပါပြီ။ကြံရစ်ခဲ့တဲ့မဟုရညီမနှစ်ယောက်လည်းဘေးပြာဝေးကွာပြီ။တာယာအေးချမ်းကြပါပြီ။ဒီနေ့အစပြီးတော့တတသီလဘာဝနာကိုမလင်မဟင်အားထုတ်ရင်ကောင်းမှုကုသိုလ်တွေပွားများကြကုန်လော့။ဆရာတော်ကြီးကတရားဟောဩဝါဒချီးမြှင့်ပြီးတော့ပြန်ကြွားသွားကြတယ်။ထိုနေ့အစပြီးတော့မဟုရဆန်အင်ကြီးနဲ့မဟုရညီမတွေကအာရအေးချမ်းပျော်ခြင်းစွာဆက်လက်နေထိုင်သွားကြလေတယ်တင်မောင်စောင်းနဲ့တင်တင်လက်တို့လည်းအင်ဂျင်နီယာနဲ့ဆံဝင်မာရီဖြစ်သွားကြပြီတိုင်းပြည်တာဝန်ရောမြမပြည်အနက်ထက်ဆောက်ကြပြီးတော့ပေးစင်ယူတော့ဒီမဟုရဆန်အင်ဂျီကိုပြန်လည်လာရောက်နေထိုင်တယ်တင်တင်လေးနဲ့ဖေတင်မောင်တို့ကတသက်နီကနဲ့စေပညာဌာနတွေမှာယာရုအဆင့်ဆက်တာဝန်ထမ်းခဲ့ကြပြီးတက္ကသိုလ်ကောလိပ်တွေမှာပမောက္ခယူအဖြစ်တာဝန်ထမ်းခဲ့ပြီးအငြင်းစားယူတော့ဤမဟုရဆန်အင်ကြီးကိုလာပြီးအကိုအမရင်နဲ့ပူပေါင်းပြီးတာယာချမ်းမြေစွာနေထိုင်သွားကြလေရဲ့ဒီနေ့မှာတင်ဆက်ပေးသွားတဲ့မဟုရညီအမဆွေဇလန်းလေးကိုနားဆင်ပေးကြတဲ့ပရိသတ်အားလုံးကျေးဇူးတင်ပါတယ်ပရိသတ်တွေအားလုံးပဲမင်္ဂလာရှိတဲ့နေ့ရက်လေးဖြစ်ပါစေရှင်